นอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอถวายความเคารพ แสดงความนับถือท่านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดปากตางสามัคคี ม่อนฤๅษี ผู้ร่วมสนทนาธรรมประจ๋ำวันนี้ ด้วยความเคารพอย่างสูงครับ เจริญพรศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่าน มาปะกั๋นแล้วเน่อ มาปะกั๋นแล้ว มาแล้ว มาแล้ว มาปะกั๋นในรายก๋านสารธรรมยามแลง รายก๋านสารธรรมยามแลง มาปะญาติโยมเป๋นประจ๋ำทุกวันปุ๊ด เวลาบ่าย 3 โมงเป๋นต้นไป 2 ชั่วโมง ตั้งแต่เวลานี้ เป๋นเวลาตี้ญาติโยมหลายท่านก่ำลังพักผ่อน หลังจากตี้กิ๋นข้าวน้ำข้าวตอน บางท่านก็เอนก๋ายนอนพักผ่อน เปิดวิทยุฟังไปตวย บางท่านก็เตรียมตี้จะเลิกก๋านเลิกงาน บางท่านก็อยู่ในรถ อยู่ในช่วงของก๋านเดินทางต๋ามท้องถนน บางท่านก็อยู่ต๋ามสวนต๋ามต้ง เอาวิทยุไปตวย บ่าย 3 โมงนี่เป๋นเวลาตี้แดดแก่แล้ว ถ้า 4 5 โมงนี่ก็อ่อนลงมา ระยะเวลาหมอกเอี้ยะ เป๋นเวลาตี้ญาติโยมบางท่านก็พักผ่อน เปิดวิทยุไปตวย ฟังรายก๋านธรรมะ ตลอดจ๋นเถิงรายก๋านอื่นๆ แต่ละสถานีตี้เปิ้นนำมาเสนอหื้อผู้ฟังตังหลาย สำหรับรายก๋านนี้ รับผิดชอบโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ร่วมกับท่านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดปากตางสามัคคี ม่อนฤๅษี มาปะญาติโยมเป๋นประจ๋ำทุกวันปุ๊ด สัปดาห์ละ 1 วัน วันละ 2 ชั่วโมง สำหรับเดือนมีนาคมนี่มีอยู่ห้าปุ๊ดตวยกั๋น ก็จะได้ปะกั๋นอยู่ 5 วันนะ ในวันปุ๊ด ก่อนอื่นก็จะต้องขออนุโมทนากับสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณนำรายก๋านนี้ไปสู่ผู้ฟังตังบ้าน ตั้งแต่เมืองฝาง FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา ในเมตตาบารมีธรรมของหลวงป้อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ หลวงป้อเจ้าคณะอำเภอฝาง วัดพระบาทอุดม แล้วก็ตี้ในเมืองเจียงใหม่ FM 104.50 วัดฝายหิน สถานีวิทยุพระพุทธศาสนา การศึกษาและวัฒนธรรม โดยท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานี 89.50 บ้านทุ่งเรดิโอ โดยป้ออุดม แม่เทียมวรรณ พุทธวงศ์ นายช่างธนา หรือว่าช่างแอ 89.50 บ้านทุ่งเรดิโอ เชื่อมสัญญาณอยู่สองเวลา ภาคเจ๊าตี 5 เถิง 7 โมงทุกวัน แล้วก็บ่าย 3 โมงอย่างนี้ ทุกวันจันทร์เถิงศุกร์ บ่าย 3 เถิง 5 โมง ตี้บ้านทุ่งเรดิโอ ปื้อเป๋นก๋านบ่ได้ลืม กึ๊ดใจ๋ได้ ภาคก๋างคืน เวลาเมื่อค่ำยามคืนก็เริ่มวันนี้ 1 มีนาคม สถานีวิทยุแดนดินถิ่นล้านนา 103.50 จะเริ่มฮับสัญญาณรายก๋านธรรมะ เวลา 2 ทุ่มเถิง 4 ทุ่ม ทุกวัน เริ่มวันนี้ ฝากแจ้งญาติโยมตังโซนสันป่าตอง แม่วาง ป่าซาง หางดง ดอยหล่อนี่ก็ได้เนาะ ตี้ 103.50 ความจริงแล้วเปิ้นก็ฮับกู้เจ๊าอยู่แล้ว บ่าเดี่ยวนี้ก็ปรับนะ เพิ่มเวลา มาเจ๊า ฮับตั้งแต่ตี 3 จ๋นเถิง 7 โมง มาค่ำก็ 2 ทุ่มเถิง 4 ทุ่ม ตี้แดนดินถิ่นล้านนา ตังจอมตอง ดอยหล่อ เวียงหนองล่อง บ้านโฮ่ง ป่าซาง อันนี้ฮับฟังได้ตี้ 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก โดยท่านพระครูวาปีวรมนิต ท่านพระอาจารย์ชวลิต ชยวังโส ได้ดูแลควบคุม ผ่อกอย แล้วก็เฝ้าฟังตี้ 98.75 วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง ปี้น้องตางลำปาง ลำปาง ฮับฟังได้ตี้คลื่น FM 106.50 สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร ก็อนุโมทนากับเจ้าหน้าตี้ฝ่ายเทคนิคทุกส่วนทุกฝ่าย ท่านผู้อำนวยการสถานีตวย ญาติโยมตังหลายก็ได้ฮับฟังพร้อมกั๋น ญาติโยมตี้ติดต๋ามเข้ามาตางระบบเฟซบุ๊กออนไลน์ ก็มีหลายผู้หลายท่านตี้เข้ามา ก็ขอโอกาสนี้ได้ตั๊กได้อู้ ได้สื่อสารไปเถิงญาติโยมตี้เปิ้นเข้ามาช่องตางออนไลน์ตางเฟซบุ๊ก แม่มาลี พรหมพิยะ แล้วก็แม่กันดา ศรีเนตร แม่สรินทิพย์ บุญเลิศ สิริพร บุตรดวงติ๊บ นะ อันนี้โยมจากตี้ไหนบ่ฮู้เน่อ บ่หันชัดเนาะ โยมสุจิตา สุจิตา แล้วก็บ้านบุญเกิด ลำปาง คำมา ธิกอง แม่เดือนเพ็ญ ทิมหว่าง แม่จิรพันธ์ โมป้อ เปียงป่าเป้า โยมน้ำเพชร ทรเทพ เจ๊แจ่มใส ชัดเจนดี ตอนนี้อยู่กรุงเทพฯ โรงเจศรีพลอย ดุสิต กิ่งเนตร อันนี้ตางเวียงป่าเป้าปู๊น บัวตอง อินสุวรรณ สถานปฏิบัติธรรมวัดเก่าเจริญธรรม ท่านพระอาจารย์วีระ ฐานิสโร แม่จันยา ฟองศักดิ์ แม่กองคำ ทองคำ หรือว่าแม่น้อง เมื่อมีทุกข์อย่าลืมธรรมะ ฮับฟังอยู่ตางดอยสะเก็ด อนุโมทนา สาธุเจ้า มีสาธุเจ้า ท่านวันใหม่ แม่จันยาอยู่สารภี แม่ครูเกษณีชัยเทพ ฟังตี้คลื่น 104.50 วัดฝายหินชัดเจนดี อันนี้อยู่ข้างวัดอุโมงค์ วัดอุโมงค์เถราจันทร์ แล้วก็แม่นวลนิด ชวชาติ ป่าแดดดอนใจ สายฝน กันทายวง พิลาวัน ชัยมหาวัน นะ โยมพิมพ์บอกพิกัดตวยนะ อยู่ตี้ไหน อำเภอหยังเอยนะ บุญพจน์ บุญพจน์ ชัยวุฒิ สายฝน จันทร์กุณะ แม่หลวงสายฝน แม่เรนู ชัยวงศ์ อยู่สารภี ฟัง 104 เออ อีกอะ ครบถ้วนดี อันนี้ติดต๋ามฟัง ฟังไปตวยวะ อ๋อ โยมอยู่กรุงเทพฯ ตะกี้น่ะ อนุโมทนา แม่ครูธนวรรณ ธนวรรณ ชัยวงศ์ เปิ้นใจ๊จื้อว่าสะบันงาหอมไก๋ แม่ครูธนวรรณ วันก่อนไปแม่แจ่มมา ยุพิน หอมมาลา พิสมัย เขื่อนคำแสน อยู่ติดต๋าม อยู่ปงยางคก โอ้ วันนั้นก็ไปลอ ปงยางคกอะ ปงยางคก ลำปาง วันนั้นไปวัดปงยางคก เป๋นวัดบ่าเก่าโบราณ เกสรตาเป่ง สิริพร บุตรดวงติ๊บนี่อยู่หางดง ชัดเจนดี ทั้งภาพและเสียง ขออนุโมทนาตวยเนาะ เมื่อได้ตักได้อู้ญาติโยมตางระบบเฟซบุ๊กครบ ถ้าว่าท่านตี้เข้ามาใหม่นี่ก็ขอไว้ในรอบตี้สอง ก่อนตี้จะนิมนต์ท่านพระครูสุเมธธรรมเสวีนั้นก็อนุโมทนากับญาติโยมผู้อุปถัมภ์รายก๋านนี่ เปิ้นได้ร่วมทำบุญมาเป๋นประจ๋ำทุกเดือน เป๋นก้าอินเทอร์เน็ต ก้าไฟ ปวารณาไว้ เนี่ย ระยะหลังเนี่ยอาตมาบ่ล่ำได้อ่านจื้อญาติโยมตี้เปิ้นฮอม เพราะว่าบ่ได้ไปงานไหน ญาติโยมเอง เมื่อก่อนนี่เฮาไปกิ๋นไปตาน เฮาออกไปงานนั้นงานนี้บ่อยๆ ไปปบปะญาติโยมเปิ้นก็ฮอมๆ มา ระยะหลังนี่บ่ล่ำได้อ่าน บ่ล่ำได้อ่านรายจื้อ มีญาติโยมตี้เปิ้นเข้าใจ๋ เปิ้นก็ปวารณาสนับสนุนอนุโมทนา เป๋นประจ๋ำทุกเดือนๆ ไปนะ ก็อนุโมทนากับแม่จันเรือนใส แม่เดือนเพ็ญ ทิมหว่าง แม่กันดา ศรีเนตร โยมกนกพิชญ์ ชัยนา ร้านนานาพันธ์ ฝาง แม่ครูเกษณี ชัยเทพ แม่อมรา วงแหวน นะ ก็ขออนุโมทนาบุญตวยทั้งสี่ห้าหกท่านนี่นะ อนุโมทนาได้เป๋นผู้ตี้หื้อธรรมะเหมือนกั๋นนะ อาตมาเขาเป๋นคนสื่อ โยมเป๋นผู้อุปถัมภ์ เป๋นผู้สนับสนุน ก็ทำหื้อมีเสียง มีธรรมะไปสู่ผู้ฟังตางบ้าน คนเฒ่าคนแก่เปิ้นได้ยิน เปิ้นได้ฟัง ก็เหมือนว่าเฮาได้ทำบุญอย่างนึ่ง เจ้าของสถานีเปิ้นทำบุญในส่วนของเวลา เปิ้นถวายเวลาหื้อเนาะ อนุโมทนาอย่างยิ่ง ทุกสถานีเลย มานี่แถมคน ขออภัยเนาะ เปิ้นพิมพ์มานี่ อันนี้จื้อหยัง ชินกฤษ สุวรรณคีรี อยู่สันทรายน้อย สันทราย ติดต๋ามตางเฟซบุ๊ก อันนี้โยมบุญมี บุญมี จุมนาฝาย แล้วก็มีอันนี้ติดต๋ามสันป่าตอง อะหยังฮู้ วรรณา วรรณาเนี่ยนะ คุณวรรณา วรรณา อ๋อ โมทนา สมคิด สมคิดอยู่ดอยหล่อเนาะ อนุโมทนาตวย เอาละ บ่หื้อเป๋นก๋านเสียเวลา ขอนิมนต์ท่านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดปากตางสามัคคีม่อนฤๅษี ได้ปบปะศรัทธาญาติโยม มอบธรรมะอันใดข้อใด ก็ขอนิมนต์ท่านพระครูตั้งแต่เวลานี้เป๋นต้นไป ขอนิมนต์ครับ ขอนอบน้อมเอาคุณแก้วสามประก๋านมาเป๋นตี้จั้งตี้เปิ้งตี้ระลึก กราบคารวะครูบาอาจ๋ารย์ทุกรูป สวัสดีท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม เจ้าของรายก๋านสาระธรรมยามแลง เจริญปอนคณะศรัทธา ตี้ฮับฟังตางวิทยุ ต๋ามเครือข่ายตี้ท่านผู้อำนวยก๋านสถานี ได้แจกแจงไปตะกี้ ก็ตางยูทูบ ตี้ตางวัดฝายหินได้ทำไว้ แล้วก็ตางเฟซบุ๊กตี้ถ่ายทอดสด แล้วก็ศรัทธาญาติโยมตังหลายตี้ฟังย้อนหลัง ทุกวันปุ๊ดเนาะ ก่อนได้มาปะท่านผู้ชมท่านผู้ฟังในรายก๋านสาระธรรมยามแลง ก็ได้อู้หลายเตื้อว่าต้านอาจ๋ารย์ตั้งจื้อรายก๋านหนักไปหน่อย สาระธรรม ธรรมะตี้เป๋นสาระ ตี้เป๋นประโยชน์ อันใดน้อตี้ว่าได้ฮ่ำได้เฮียนมา ได้อ่านมา ครูบาอาจ๋ารย์เปิ้นสอนมา บ่ใจ้กำสอนของตั๋วเก่าเนาะ อู้ต๋ามภาษาจาวบ้านเฮา จ๋ำตี้ปากครูบาอาจ๋ารย์มา อ่านมา แล้วก็มาแจกมาแจงหื้อ คณะศรัทธาตังหลาย ท่านผู้ชม ท่านผู้ฟังได้ฮับฮู้ ได้เข้าใจ๋ บางทีบุญวาสนาเฮามันบ่เหมือนกั๋นนะ บางคนฟังแค่หัวข้อปุ๊บเข้าใจ๋เลย หรือบางคนก็ต้องอธิบายก่อน พระพุทธองค์เกยเทียบไว้เหมือนกับบัวสี่เหล่า เฮาบ่ใจ้ว่าเองเนาะ มีต้นแบบ พระพุทธองค์บอกไว้เหมือนกั๋น ระดับสติปัญญา หัวสมองหรือร่างกายหรือบุญวาสนาคน มันบ่เต้าเดียวกั๋น แต่ถ้าเฮาสังเกตดูพระสูตรต่างๆ เนี่ย ถ้าพระพุทธองค์เตสน์หื้อกับนักบวช โยคีฤๅษี หรือผู้บำเพ็ญพรต บำเพ็ญเพียรในป่าในดง หรือออกจากเรือนแล้ว เรียกว่าอนาคาริก พระองค์จะเทศน์ธรรมะประเภทปรมัตถธรรมล้วนๆ อย่างอาทิตย์อนัต ธรรมจักรเนี่ย อันนี้เรียกว่าธรรมะขั้นปรมัตถ์ ขั้นตี้ไปมรรคผลนิพพานเลย แต่สำหรับจาวบ้านทุกชนชั้นน่ะ อย่างตั้งแต่เจ้าฟ้ามหากษัตริย์ ยังพระเจ้าปเสนทิโกศลกา พระเจ้าพิมพิสารกา เจ้าเมืองอาฬวีกา เนี่ย ตี้เฮาได้อ่าน ได้คุ้นหูกั๋นเองเนาะ ได้อ่าน ได้ปะ ได้เจอ พระองค์จะเทศน์อนุปุพพิกถา ธรรมะตี้ชำระล้าง อนุแปลว่าเรียงต๋ามลำดับไป ตั้งแต่เบื้องต้นไป ตาน ศีล อย่างขึ้นไปจ๋นเถิงขั้นออกจากโลกวัฏสงสาร แล้วก็มีอริยสัจตลบท้าย วันก่อนอู้กับท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ว่าใผพ่องตี้เป๋นอรหันตา 1,250 รูป ตี้พระพุทธองค์บวชหื้อเป๋นเอหิภิกขุอุปสัมปทาไปพร้อมเพรียงกั๋นไปฟังธรรมพระพุทธองค์ วิสุทธปาติโมกข์ ก็อู้ผิดไปหน่อยเนาะ ว่าอุรุเวลากัสสปะ ขยากัสสปะ นาทีกัสสปะ สามคนปี้น้องอะ ฟังอนัตกับอาทิตย์ มา ก็จ๋ำผิด เปิ้นฟังอาทิตตปริยายสูตรอย่างเดียวเนาะ สำหรับอนัตนะ เป๋นปัญจวัคคีย์ หลังจากตี้พระพุทธองค์แสดงพระธรรมจักรกัปปวัตตนสูตร กัณฑ์แรกจบ มีผู้บรรลุธรรมได้ต๋นเดียว คือท่านพระอัญญาโกณฑัญญะ อีกสี่ต๋นก็ยังบ่ได้บรรลุธรรมเตื้อ พระองค์ก็มาแจกแจงเหมือนกับปกิณกะ มาอธิบายความอีกหลายวัน แต่ละวันแต่ละวันปัญจวัคคีย์ได้บรรลุธรรมวันละต๋นละต๋น พอพร้อมเพรียงกั๋นได้บรรลุธรรมเบื้องต้นแล้ว พระองค์ก็มาแสดงอนัตตลักขณสูตร ตี้เป๋นกลุ่มแรก ไปฟังธรรมของพระพุทธองค์ นอกนั้น คือพระยสะก็ดี ตระกูลของเพื่อนฝูงของพระยสะก็ดี ภัทรวัคคีย์ก็ดี นอกนั้นท่านจะฟังอนุปุพพิกถาก่อน หลังจากออกวิทยุคราวก่อนก็ไปฟังตี้วัดฝายหิน บันทึกในยูทูบ แล้วก็ไปดูตี้เฟซบุ๊กของท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ผอ.สถานี บันทึกไว้ โอ้ เฮาจ๋ำผิดไป อู้มันอู้ลวดไป บ่ใจ้จ๋ำผิด อู้ลวดไป อาทิตย์อนัต กำว่าจ๋ำผิดเนี่ย คือธรรมเนียมอย่างภาคกลางเนี่ย หรือบ้านเฮาตังในเวียงเนาะ ครูบาอาจ๋ารย์ตี้เปิ้นสวดอาทิตตปริยายสูตรได้ เวลาครูบาอาจ๋ารย์มรณภาพวันสุดท้าย จะสวดอาทิตตปริยายสูตร ถวายหื้อครูบาอาจ๋ารย์ บางตี้ก็สวดธรรมนิยาม นี่ว่าผิดไปหั้นต๋อนนึ่งว่า สามตระกูลสามปี้น้องตี้ได้ฮับเอตทัคคะทางผู้มีบริวารนัก ได้ฟังธรรมอาทิตตปริยายสูตร สูตรเดียวเท่านั้น แล้วผิดแหมต๋อนนึ่ง ไปว่ากัลลัฏฐปุตตะ อันนั้นก็จ๋ำผิดไปหาว่า ไปฟังดู โอ้ มันสะดุดหูเลย กลันทกะนิวาเป แปลว่า ส่วนตี้กระรอกกระแตได้ฮับส่วนอภัยทานเนี่ยเนาะ คือกระรอกกระแต พระเจ้าพิมพิสารมอบหื้อเป๋นวัดแรกในพระพุทธศาสนา เป๋นสวนไม้ไผ่ เป๋นภาษาเมืองเขาบอกอุยยาน ก็แปลว่าสวนอุทยาน เป๋นสวนหลวง พระองค์มอบเป๋นวัดแรกหื้อแก่พระพุทธศาสนา ในครั้งพุทธกาล ข้อดีของยูทูบ หรือข้อดีของเฟซบุ๊กนะ กล่าวชมไปอย่างน้อยเนาะ เพราะเอาของเปิ้นมาใจ๊ เราไปฟังย้อนหลัง เรื่องนี้ก็มีต้นแบบว่ามีครั้งนึ่ง หลวงพ่อชาได้สนทนากับครูบาอาจ๋ารย์ต๋นนึ่ง พอสนทนากั๋นต๋อนแลงจบ หลวงพ่อชาเปิ้นก็ไปพักตี้กุฏิมา อันนี้ต๋ามครูบาอาจ๋ารย์เปิ้นเล่า เปิ้นบันทึกไว้ในหนังสือ พอเดิ็กมาได้ยินเสียงต่อยประตู๋ก๊อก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  ใผก็บอกว่า ก็ครูบาอาจ๋ารย์ต๋นตี้สนทนากั๋น เปิ้นก็มาเปิดประตู๋ มีเรื่องหยังก้า ก็ตะกี้สนทนากั๋นผิดไปหน้อยนา หลวงพ่อชาก็บอก โอ้ ไว้วันพูกก็ได้ บ่ได้ เปิ้นว่าบ่ได้ อันเดี๋ยวมันเกิดเหตุปุ๊บปั๊บ ว่าผมบ่ได้แก้ มันเสียหาย อันมันผิดหลัก ผิดแบบ จ๋ำมาผิด ครูบาอาจ๋ารย์เลยมาแก้ อันนี้เหมือนกั๋นเนาะ อู้หลักปริยัติ หลักพระสูตร อย่างบางทีเฮาจ๋ำมาผิดเรื่องตั๋วละคร หรือตั๋วเนื้อเรื่องตี้ดำเนินไปกา หรือสถานตี้กั๋น ต้องอ่านอย่างแม่นนะเนาะ ต้องท่อง อันนี้มันเป๋นเรื่องของพระปริยัติธรรมนะ ต้องท่องเอา ต้องอ่านเอา ต้องเฮียนเอา แต่เรื่องข้อประพฤติปฏิบัติ ถ้าเฮาบ่ใจ้อย่างครูบาอาจ๋ารย์เปิ้น ถ้าเป๋นเฉพาะต๋นนะ บ่จ๋ำเป๋นตี้ต้องจ๋ำ ครูบาอาจ๋ารย์ว่าได้ ครับผม เจ้าข้า กิ๋นแบบสำเร็จรูปไปเลย แม้แต่หลวงปู่ของพวกเฮาตังหลายเนาะ วัดพระธาตุสะหลีจอมตอง 991 เนี่ย อันตี้ก้าวผ่านไปแล้ว หลวงปู่บ่หื้อเอาแล้ว เพราะว่าเป๋นอดีตผ่านไปแล้ว เฮาจะนับก้าวต่อไปอีก เป๋นอนาคตยังบ่ใจ้แล้วนะ ขนาดแค่ก้าวเดียวนะ อันตี้ก้าวผ่านไปแล้วก็บ่หื้อเอาละ อันตี้ยังบ่ก้าวเนี่ยก็บ่เอา เอาบ่าเดี่ยวเนี่ยเป๋นปัจจุบันขณะ ของจริงมันอยู่ตี้ปัจจุบันขณะ อันตี้ก้าวแต่ก้าวไปผ่านไปตะกี้นั้นเป๋นอดีตไปแล้ว มันผ่านไปแล้วนะ อันเนี้ยขนาดชั่วก้าวเดียวนะ ครูบาอาจ๋ารย์ท่านผู้เฒ่าตังหลายยังบ่หื้อเอาเลย มันอดีตไปผ่านไปแล้วบ่เอาละ อนาคตมันยังมาบ่เถิงเตื้อ ก็บ่เอาเตื้อ มันยังมาบ่เถิงเตื้อ เอาขณะปัจจุบันตี้ก้าวย่าง นับประสาอย่างตี้เฮาได้ฮ่ำได้เฮียนอย่างนักๆ หนาๆ เนาะ ครูบาอาจ๋ารย์บางสำนักเปิ้นถือว่าพวกนี้เป๋นขยะหมดเลย มันเป๋นอดีต มันเป๋นความจ๋ำได้หมายรู้ ต้องเอาปัจจุบันขณะต๋อนนั้นก่อน ต๋อนตี้ประพฤติปฏิบัติ อย่างผ่านมา ผ่านไป ผ่านมาก็ผ่านไป แต่พวกเฮาตังหลาย เฮาปุถุชนคนตี้มีกิเลสเนาะ ตั๋วสัญญาความจ๋ำได้หมายรู้เนี่ย มันบันทึกไปหมดหรอ แล้วบันทึกมันแก๋มไปด้วยอุปาทานว่ะ ตี้เฮาสวดทำวัตรกั๋น สัญญูปาทานขันโธเนี่ย คือสัญญามันประกอบด้วยอุปาทาน มันจะยึดมั่นถือมั่น ถ้าเฮาได้ศึกษาเรื่องขันธ์ห้าอย่างเนี้ย ความจ๋ำได้หมายรู้นี่มันบ่ใจ้บันทึกไว้ในสมองนะ ตังหมอตังหยังยังบ่เถิงเตื้อ สมองนี่เป๋นเครื่องมือนะ ศรัทธานะ เป๋นเครื่องมือของสัญญาความจ๋ำได้หมายรู้ ถ้าอย่างนั้นพระพุทธเจ้าตี้พระองค์บังเกิดขึ้นในโลก แต่ละจาติต๋ายแล้วก็กระดูกก็ผุกั๋นหมด สังขารร่างก๋ายก็เน่า ผุเปื่อยผุพังไปแต่ละจาติ แต่ละจาติ เกิดมาก็ต๋าย เกิดมาก็ต๋าย เมื่อมันต๋าย ถ้ามันบันทึกไว้ตี้สมอง แล้วพระองค์ต๋อนตี้พระองค์ระลึกจาติในญาณแรกเนาะ บุพเพนิวาสานุสติญาณ ญาณแรกตี้พระองค์ก่อนจะตรัสรู้ พระองค์ย้อนหลังตั๋วเก่า แต่ละจาติ แต่ละจาติมันบันทึกไว้ตี้ไหนเนาะ ธิญาณของพระองค์ไปหั้น สัมมาสัมโพธิญาณไปหั้น มันบันทึกไปตี้ตั๋วสัญญา ประกอบด้วยอุปาทาน เดินทางในท่องเที่ยวในวัฏสงสารอันยาวไกล แต่พอพระองค์ตรัสรู้แล้ว สัญญาก็เป๋นสัญญาแบบสัญญาบริสุทธิ์ บ่มีอุปาทานนะ อย่างพวกเฮาตังหลายได้สวดทำวัตรเจ๊าเนาะ สัญญูปาทานขันโธ สัญญามันประกอบด้วยอุปาทานความจ๋ำได้หมายรู้เนี่ย ตั๋วเนี้ย มันทำหื้อเกิดทุกข์ นั่นเวลาประพฤติปฏิบัติ ครูบาอาจ๋ารย์เปิ้นบ่หื้อใจ๊สัญญาตั๋วนี้ หื้อใจ๊จิตตั๋วฮู้ คือหยั่งฮู้ในปัจจุบันธรรม ก้าวไปเป๋นก้าว เป๋นก้าว จิตฮู้ไปชั่วขณะนึ่ง ขณะนึ่ง แต่อันนี้ก็เป๋นข้อประพฤติปฏิบัติต๋อนป๋ายแล้วนะ มันก็มีก๋านเรียงต๋ามลำดับ อย่างตี้บอกว่า ถ้าศิษย์จาวบ้านทั่วไปเนี่ย พระองค์จะแสดงอนุปุพพิกถา ฟอกจิตฟอกใจ๋ก่อน หื้อได้สะอาดหมดจดผ่องใสก่อน ก่อนจะฮับฮู้เถิงขั้นธรรมะปรมัตถ์ นั้นเบื้องต้น พระองค์อู้หยังก่อนเนี่ย ตรัสหยังก่อน เรื่องตานก่อนนะ ศรัทธานะ ฟอกจิตฟอกใจ๋ไปต๋ามลำดับ ถ้าต๋ามบ้านเฮาก็ เรื่องกิ๋นเรื่องตานกั๋นนี่ก่อน ขึ้นไปขั้นฮักษาศีล เจริญเมตต๋าภาวนาเนี่ย สามอย่างเนี่ยนะ ถ้าอู้แถมอย่างก็คือสั่งสมบุญไว้อะ บุญมันมีผล มันเป๋นก๋ำลังหรอก เป๋นก๋ำลัง เฮาลองสังเกตว่า อย่างสมัยพุทธกาลน่ะ พอว่าองค์แผ่ข่ายพระญาณปุ๊บก็เข้าข่ายเลยอะ เข้าข่ายแสดงว่า ท่านเหล่านั้นตี้เป๋นขิปปะภิญญาก็ดี ฟังธรรมปุ๊บก็ได้ไป หรือท่านเหล่านั้นตี้เข้าข่ายของพุทธเจ้าก็ดี เพราะหยัง เพราะท่านสั่งสมบุญไว้นัก ฟังได้ก็ไปเลย ฟังได้ก็ไปเลย หรือยังบ่ได้ฟังเตื้อ พระองค์แผ่ข่ายพระญาณมาเจ้าก็เข้าไปในข่ายของพระองค์แล้ว ญาณของพระองค์ฮู้หรอก สัพพัญญุตญาณ พระองค์มีหูทิพย์ต๋าทิพย์ ว่าจะเอาธรรมหยังไปโผด หมวดข้อธรรมอันใด พระองค์ก็เลือกไป หรือบางคนเข้าข่ายญาณก่อน บารมียังบ่แก่กล้า อย่างธิดาช่างทองหก ตี้ว่า พระองค์ไปเมืองอาฬวี ไปเตสน์ พอพระองค์เตสน์เรื่องมรณานุสติจบ พระองค์ก็ปิ๊กไปตี้กรุงสาวัตถี คนอื่นๆ บ่สนใจ๋ก่ะ ฟังหูซ้ายทะลุหูขวา บ่ได้ประพฤติปฏิบัติต๋าม แต่นางคนเนี้ย นางธิดาช่างทองหกเนี่ย เจริญมรณานุสติ 3 ปี๋ ศรัทธา เนี่ย มันก็คือก๋านสั่งสม สั่งสม พอเถิงครบ 3 ปี๋ เข้าไปในข่ายญาณของพระองค์อีกทีนึ่ง ก็เป๋นเหตุหื้อว่าคนคนเดียวน่ะ จะทำหื้อพระองค์ได้โผดคนแหมคนตึงเมือง มันก๋านสั่งสมนี่สำคัญเหมือนกั๋น มันมีผลน่ะ เกยได้ยินครูบาอาจ๋ารย์บางต๋นเหมือนกั๋นว่า ธรรมะของพระองค์มันมีอยู่แล้วแหละ ธรรมชาติมันมีอยู่แล้วแหละ อนิจจัง ทุกขัง อนัตตา เกิดแก่เจ็บต๋าย มันมีอยู่แล้ว เฮาบ่ต้องประพฤติปฏิบัติธรรมหยัง มันมีอยู่แล้วแหละ นั่นก็ถูกอยู่ แต่มันบ่ถูกในแง่อีกอย่างนึ่ง มันมี อย่างเวียงมีอยู่ เฮาบ่ใจ้เจ้าของตี้ดิน บ่ใจ้เจ้าของร้านค้าหยังในเวียง เปิ้นก็มีของเปิ้นอยู่หั้นน่ะ เฮาอย่างใดก็ ถ้าได้เป๋นเจ้าของก็ตั้ง ถ้าแบบโลกๆ ก็ ทำมาหากิ๋น อุอากาสะ ฮิมาก้าขึ้นเนี่ยเนาะ สะสมเงินทอง ซื้อบ้านซื้อจอง ซื้อร้านค้าหยัง เนี่ย มันมีอยู่แล้ว เฮาบ่ใจ้เป๋นเจ้าของหรอก อันนี้ธรรมชาติ มันมีอยู่แล้วแหละ แต่ถ้าคิดอีกมุมนึ่งว่า ในบรรดาสัตวโลกตังหลายตี้เกิดในโลกวัฏสงสาร ธรรมชาติตี้เป๋นตางเดินเข้าไปสู่ความพ้นทุกข์เนี่ย ใผบ่ฮู้เองได้นะ มันมีก๋ำแปงกั้นไว้ มีแต่เครื่องไม้เครื่องมือตี้พระองค์ได้บรรลุอนุตตรสัมมาสัมโพธิญาณเท่านั้น เถิงจะเอาเครื่องไม้เครื่องมือเหล่านี้มามอบหื้อกับสัตวโลกตังหลาย หื้อหักทลายโลกวัฏสงสาร เนี่ย คุณของพระองค์ยิ่งใหญ่ปานใด พระองค์จะไปโดยพระองค์เองไป โอ้ เมินแล้ว ตั้งแต่พระพุทธเจ้าชื่อปทุมุต ตั้งแต่พุทธเจ้าชื่อทิปังกระสัมมาสัมพุทธเจ้า สี่อสงไขยแสนมหากัปล่วงลับมาแล้ว ตี้พระองค์เป๋นอนิยตโพธิสัตว์ชาติสุดท้าย มันเริ่มต้นนิยตโพธิสัตว์ตี้ได้ฮับพุทธพยากรชาติแรก หลังจากนั้นมาก็เรื่องของคนอื่นหมด ตี้พระองค์บ่มบารมีเพื่อจะโผดสัตวโลก เรื่องของตั๋วของพระองค์เองมันจบต๋อนนั้นแล้วนะ หมดต๋อนนั้นแล้ว จะไปนิพพานได้ทุกเมื่อ ฮู้แจ้งเห็นจริงหมดแล้ว ถ้ากลับใจ๋เป๋นสาวก พวกเรา มันก็มีดกกอะเนาะ โป๊กอะ ปุ๊ดไปได้เลย แต่ว่ามัคคญาณบ่เกิด แต่เพียงแต่ฮู้แจ้งเห็นจริง เพื่อจะบ่มบารมีโพธิญาณหื้อเกิด เนี่ย คุณของพระองค์มากมายขนาดไหน บำเพ็ญบารมีเรียกว่า พุทธดำริอยู่ในใจ๋ว่าจะได้เป๋นพระพุทธเจ้า ได้เป๋นพุทธเจ้า เจ็ดอสงไขย มาออกปากว่าได้ทำบุญทุกอย่าง ทำบุญอย่างนี้ขอได้เป๋นพุทธเจ้าต๋น หื้อได้เป๋นต๋น เป๋นองค์ หื้อได้เป๋นหน่อโพธิญาณ อธิษฐานขอหื้อได้เป๋นหน่อโพธิญาณนั้น เก้าอสงไขย จ๋นได้มาเป๋นหน่อโพ หน่อพุทธางกูร หรือหน่อโพธิสัตว์เจ้าจริงๆ ก็หลังได้ฮับพุทธพยากรครั้งแรก นะ เรื่องเหล่าเนี้ยเป๋นเรื่องตี้วัฏฏะสงสารนั้นยาวนาน ว่าบ่มีบุคคลใดเลยตี้ฮู้หนตางเส้นนี้ หนตางแห่งความพ้นทุกข์ หมดกิเลส หักโลกวัฏฏะสงสาร เนาะ เฮาจะไปอู้แบบง่ายๆ ไปเนาะ ก็ธรรมชาติมันมีอยู่แล้ว ของธรรมชาติเนาะ มันบ่ใจ้อั้นเน่อ ธรรมชาติก็มีอยู่จริงอยู่ แต่เครื่องไม้เครื่องมือหรือตางเดิน หรือคนตี้จะบอกตางไป มีแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าเท่านั้นว่านะ ถึงจะบอกหนตางเส้นนี้ได้ ไปได้ อย่างตี้บอกเบื้องต้นตะกี้ว่า คนจะไปได้น่ะ ก็ต้องสั่งสมบุญบารมีก่อน ถ้าบ่ได้สั่งสมบุญบารมี บุญบารมีก็ต้องเพียรขนาดหนักนะ อันอย่างก็เอาชีวิตเข้าแลก อันอย่างชีวิตเข้าแลก เพียรขนาดหนัก แล้วเพียรก็บ่ใจ้เพียรไปเลย ก็เพียรต๋ามกำสอนครูบาอาจ๋ารย์ตี้เปิ้นสืบๆ กั๋นมา รุ่นต่อรุ่น รุ่นต่อรุ่นกั๋นมา ความเก่งของครูบาอาจ๋ารย์โบราณเนาะ ท่องปริยัติธรรมของพุทธเจ้าได้หมด รุ่นแรกๆ นี่ท่องจบหมดมา พอต๋อนหลังมา ความจ๋ำหรือบุญบารมีหรือความเพียรย่อหย่อนไป ก็แบ่งกั๋นเป๋นนิกาย นิกาย นิกายนี้ท่องสูตรนี้เน่อ นิกายนี้ท่องสูตรนี้เน่อ ต๋อนหลังท่องกั๋นบ่แป๊ก็บันทึกไว้ บันทึกไว้ แต่เดี๋ยวนี้ว่านะ เดี๋ยวนี้ตี้เมืองพม่า ได้มีโอกาสสนทนากับครูบาอาจ๋ารย์หลายต๋นกั๋น ต้านบอกว่ามีอยู่ครั้งนึ่งหลวงปู่นิมนต์ครูบาอาจ๋ารย์ตี้จบพระไตรปิฎก ท่องจบหมดเลย 84,000 พระธรรมขันธ์ นิมนต์มาวัดพระธาตุสะหลีจอมตอง หลวงปู่อยากทำบุญมัน ทำบุญกับครูบาอาจ๋ารย์ตี้เปิ้นท่องปริยัติธรรมของพุทธเจ้าจบ กว่าจะท่องจบนะ ต้อง 30-40 ปี๋ ได้ไปลงอุโบสถฟังครูบาอาจ๋ารย์ท่องแค่ปาฏิโมกข์นี่เนาะ บ่ใจ้ว่าเฮาแค่ว่าปาฏิโมกข์นี่ 227 ข้อเนี่ย ถ้าท่องธรรมดาธรรมดาเป๋นชั่วโมงเนี่ย รัวลุบๆ นะ นะโมตัสสะภะคะวะโต ว่าแบบนี้แหละ เกือบชั่วโมง ถ้าจบพระคัมภีร์หมดแล้วมันขนาดไหนแล้ว ท่องเหมือนท่องนะโมเนี่ย คือได้จ๋ำหมด หรือไปบ้านใหม่เนาะ กิ๋นแขกแต่งงานเนี่ย คณะศรัทธาทำบุญมงคล แค่สวดมนต์เนี่ยมันก็ยังยากนะ ยิ่งเฒ่ามันยิ่งมันท่องบ่ได้ละ มันลืมไปละ หัวสมองมันบ่จ๋ำละ มันบ่บันทึกละ กั้นก็กั้นต๋อนตี้เป๋นภิกษุหนุ่มเณรน้อยเนี่ย เอากั๋นกั้นก็ต๋อนนั้น เรื่องปริยัติธรรมนี่ก็สำคัญ สำหรับครูบาอาจ๋ารย์ตังหลาย เพื่อสืบทอดพระศาสนา มองอีกมุมนึ่งว่าคณะศรัทธาเฮาบ่จ๋ำเป๋นต้องว่าจะต้องฮ่ำเฮียนนัก เถิงกับขั้นครูบาอาจ๋ารย์ตี้ไปเผยแผ่พระพุทธศาสนานี่ ถ้าคนธรรมดาเปิ้นว่าเผยแผ่พระพุทธศาสนา แต่ถ้าพระอริยเจ้า หรือต๋นอรหันตาเจ้าตังหลาย พุทธองค์เรียกว่าเอาพรหมจรรย์นี่ไปบอกเนี่ย เผยแผ่พรหมจรรย์นี้ จัตถะภิกขเว เนี่ย พระธรรมทูตตังหลายตี้เปิ้นเฮียนจบตังสายธรรมทูต เฮียนจบมาตังปริยัติธรรม ไปได้ไปเผยแผ่ไปต่างประเทศ ตางคณะสงฆ์ไปมอบพาสปอร์ตใบสีน้ำเงินละ ถ้าคนธรรมดาเนี่ยใบสีตับหมู สีเลือดหมู นี่แบบท่องเที่ยวหรือแบบไปชั่วครั้งชั่วคราว แต่ถ้าแบบพระธรรมทูต มัน ถ้าต๋ามภาษาจาวบ้านเฮามีเกรดหน่อยนะ สำหรับครูบาอาจ๋ารย์ตี้เปิ้นฮ่ำเปิ้นเฮียนมา เผยแผ่ไปต่างแดน แม้แต่พวกเฮาตังหลายนะ เฮาก็ได้ฮ่ำได้เฮียน หรือได้ฟังธรรมะก็เพราะธรรมทูตของพระเจ้าอโศก ได้เผยแผ่เป๋นสายเป๋นสาย แปดเก้าสายไปทั่วชมพูทวีป กระจายไปทุกทิศทุกทาง ต๋นอรหันตาเจ้าตังหลายเปิ้นวางหลักวางแบบกั๋นไว้ เถิงสืบทอดมาหาพวกเฮาตังหลาย นะ พวกเฮาตังหลาย อุปกรณ์เนี่ยก็มีพร้อมหมด ผมขนเล็บฟันหนังเนื้อเอ็นกระดูก อุปกรณ์เนี่ยเนาะ ต๋า หู จมูก ลิ้น กาย ใจ๋ รูป นาม สังขาร ขันธ์ห้า ว่านะ ว่าแง่มุมใดก็ได้หมด นี่อุปกรณ์ตี้เดินทางไง คำสอน จะเตียวทางเส้นใดก็มีพร้อมหมดแล้ว เพียงแต่ว่าเฮาเตียวก็แล้วกั๋นเนาะ เดินทางประพฤติปฏิบัติ จะลอยมาม่งโล่งม่งโล่งลูกฟุกบ่มีเน่อ ศรัทธาเน่อ ในศาสนาพุทธเจ้า ในศาสนาของพุทธเจ้าเนี่ยบ่มี ลูกฟุกลอยๆ บ่มี ต้องมีเหตุแล้วก็ต้องมีผล เฮาทำเหตุอันใดผลมันต้องเป๋นอย่างอั้น มันจะผลออกมาอย่างใดก็บ่ฮู้แหละ คนไหนเหตุทำกุศลกรรม สั่งสมไปก็เป๋นคุณงามความดีไป ขัดเกลาไป อยู่ในปัจจุบันชาติก็อยู่อย่างมีสุข ถึงแม้บ่ร่ำบ่รวยในทรัพย์สินเงินทอง ก็อยู่อย่างเป๋นสุขในโลกเนี่ย ภาษาธรรมะเรียกว่า บ่เกิดวิปัตติสาร คือบ่เกิดเนื้อร้อนใจ๋นะ หลับก็เป๋นสุข อย่างเฮาได้หันหนังเนาะ หรือละครอย่างเปิ้นแต่งขึ้นมา ไม่แต่ไปแต่เอาพวกเจ้าพ่อตังหลายเนี่ย เวลามันนอนมันผวามัน เพราะมันเป๋นผู้ร้ายหรอ มันเป๋นตั๋วโกงหรอ ไม่ เปิ้นมาฆ่ามาแก๋งกั๋นนั่น แต่นอนบ่เป๋นตี้เป๋นตาง นอนแล้วก็ย้ายหั้น นอนแล้วก็ย้าย ก๋ำแปงสูงอย่างก๋ำแปงคอกน่ะ มันกั๋วผู้ร้าย อีกกลุ่มนึ่งจะมาฆ่ามาแก๋งมัน มาซ่ายมัน มันนอนผวา อันนี้เหมือนกั๋น คนทำอกุศลกรรมเหมือนกั๋น บางทีหน้าต๋ายิ้มแย้มแจ่มใส ใผบ่ฮู้ตังในว่า ตังในนี่จะผวา ผวา อกุศลกรรมมันจะมาเมื่อใดบ่ฮู้ ลึกๆ มันใจ๋มันจะผวา แต่ถ้าคนทำบุญทำกุศลน่ะอุ่นใจ๋อะ หรือภาษาอีกอย่างนึ่งว่าจุ่มใจ๋อึกนึก ม่วนใจ๋ ตะกี้ได้อู้กับต้านอาจ๋ารย์ ผอ. ว่า โอ้ วันเวลาเนี่ยล่วงเลยไปโวยแต่วัน 2 เดือนเนี่ยผ่านไปฮะ ในวันนี้วันตี้ 1 มีนา มกรา กุมภา ไปหายไปแล้ว บ่ใจ้หายธรรมดา ศรัทธา กาลเวลามันหายชั่วอนันตกาลเลย มันไปแล้วไปเลยฮะ จะปิ๊กไปว่าของเดือนมกรา 2566 ปิ๊กมา มันตึงมา มันผ่านแล้วผ่านเลยดอก เดือนกุมภาตี้ผ่านไปแต่ว่า คือปิ๊กมา มันก็บ่มา บ่มีใผจะย้อนเวลาได้ละ มันตึงมาซ้ำเนาะ ก็ไปตาง วำไปตางหน้าติ๊กๆ แล้วมันบ่ใจ้ไปกับเวลาอย่างเดียว มันปาเถิงไปขบวนไปตวยนะ คนสัตว์สิ่งของสรรพสิ่ง เป๋นหน้ากระดานไปกั๋นหมด ได้หื้ออยู่อย่างบ่ดาย บ่ดายกั๋นเนาะ หรือหื้ออยู่อย่างคนมีบุญมีกุศล มีสุขในโลกนี้ ถ้าเฮาบ่ได้บรรลุธรรมก็เป๋นปลาเถื่อยังห่อข้าวไปในอนาคตกาลเบื้องหน้า บ่ต้องกั๋วว่าบุญกุศลเฮาหาย ศรัทธา ในต๋ำรามันบอกว่า ถ้าเฮาทำจริงทำจัง เฮาได้บรรลุธรรมก็บรรลุธรรมในต๋อนตี้ธรรมของพระองค์บ่มีปี๋ตี้ 8 นั่น ในท้ายสติปัฏฐานสูตรว่างั้น ถ้าบ่ได้ต๋อนนั้น นี่สำนวนของหลวงพ่อพุทธทาสว่า ตกกระไดพลอยโจร คือต๋อนตี้ใก้จะต๋าย อาสันนกรรมมาต๋อนนั้นน่ะ ถ้าเป๋นตั๋วอรหันตาเรียกว่า ชีวิตะสมะสีสี คือบรรลุธรรมต๋อนตี้จะต๋ายนั้นเลย ไปเลย ตกกระไดพลอยโจร แต่ยาก น้อยคนตี้ทำได้ ขนาดธรรมดาตี้มีสติสตังค์เนี่ย เพราะมันยังยากเลยเนาะ เอาใก้ต๋ายนั้น ตี้เมื่อเวทนามันมาอย่างแก่กล้า ธาตุมันจะแตกแล้ว ถ้าคนบ่ได้สั่งสมแบบอาจิณณกรรมมา เอายาก ถ้าพลาดต๋อนใก้จะต๋ายเนี่ย ถ้าสั่งสมบุญไว้นัก ต๋อนท้ายพระศาสนานี้นะ ในต๋ำราท่านบอกว่า พระบรมสารีริกธาตุของพระองค์จะมารวมกั๋นเป๋นพุทธนิมิตขึ้นมา จะแสดงธรรมอีกครั้งนึ่ง ครั้งสุดท้ายของพุทธันดรนี้ ในพุทธกาลเนี่ย ในศาสนาของพระองค์ตี้วางไว้เนี่ย จะปาคนไปได้อีกสี่อสงไขยตั๋ว อสงไขยตั๋ว นึ่งอสงไขยเต้าใด นึ่งตวยด้วยเลขศูนย์ 140 ตั๋ว คูณด้วยสี่เนาะ คนตี้สร้างบุญสร้างกุศลมาอาจจะได้ฟังจากพุทธนิมิต คือข่ายญาณของพระองค์ตี้บรรลุธรรม ถ้าพระองค์ได้วางข่ายไว้ ถ้าบ้านเฮาก็เหมือนกับเมมโมรี ตี้พระองค์วางเมมโมรีคอมพิวเตอร์ไว้เนาะ แต่พระองค์วางไว้ด้วยอภิญญาของพระองค์ พระบรมสารีริกธาตุสร้างเป๋นต๋น เป๋นองค์พระพุทธเจ้า เป๋นพุทธนิมิตขึ้นมา ยังพลาดต๋อนนั้นอีก มันขึ้นไปบนสวรรค์ ท้ายภัทรกัปนี้มันบ่เมินแล้วมัน เตวดาอินทร์พรหมตังหลายยังบ่ต๋ายเตื้อ พุทธเจ้าองค์ใหม่มา พระองค์แผ่ข่ายพระญาณก็บ่ต้องปิ๊กลงมาเกิด ฟังพุ้น อย่างพวกเฮาตังหลายคงได้ยินธรรมจักรเนาะ จั้นอวิหา อัตตปา สุทัสสา สุทัสสี อกนิฏฐาพรหมเนี่ย พวกพรหมอนาคามีนี่มาจากไหนเนี่ย มาจากพุทธเจ้าองค์ก่อนพุ้น คือท่านเหล่าเนี้ยได้บรรลุพระอนาคามีอยู่ชั้นสุทธาวาสพุ้น ถ้าเป๋นคนบรรลุนี่ คือพระอัญญาโกณฑัญญะยังบ่เต้าท่านเหล่านั้น แต่ท่านบ่เกี่ยวข้องกั๋น เวลาพุทธองค์บังเกิดขึ้น ท่านเหล่านั้นเนี่ยนะ ท่านบ่แซงคิวกั๋นครับ แต่ละพระองค์ แต่ละพระองค์ก็ต้องหื้อพระอัญญาโกณฑัญญะได้สำเร็จธรรมก่อน แต่ท่านเหล่านั้นได้ฟังธรรมพร้อมเดียวกั๋น ท่านบรรลุธรรมแต่ก่อน แล้วก็ต่อขึ้นไปอีกมัน แล้วพวกเฮาตังหลายแล้วเนาะ เฮาลองย้อนมาพวกเฮาตังหลาย เฮาจะอยู่อย่างวิปฏิสาร เดือดเนื้อร้อนใจ๋ หรือเฒ่าแก่ไปตึงวันตึงวัน ใจ๋ผวาไปตึงวันตึงวัน ง่อมใจ๋ไปตึงวัน ทรัพย์สินสมบัติ ญาติปี้น้อง หรือคนตี้อายุมันยืนๆ เนี่ย ง่อมไปง่อมไป ปี้ป้าน้าอาเพื่อนฝูงหยัง ทยอยกั๋นไป ทยอยกั๋นไป เอาเข้าตั๋วเก่า อยู่คนเดียวโป๊กโคกมันน่ะ เพราะเพื่อนฝูงหยังไปกั๋นหมดอะ มีแต่ความเศร้าโศกเสียใจ๋ ก็เดี๋ยวก็ไห้ก็ฮ้องบั้นใต้บั้นเหนือไปละ ตั๋วเก่าอายุยืนน่ะเปิ้นลอ เฮาอยู่อย่างง่อมอย่างเหงาก้า หรืออยู่อย่างมีความสุขในปัจจุบันชาติเพราะบุญนะ จุ่มใจ๋อึกนึกด้วยบุญ ด้วยกุศลตี้ตั๋วเก่าสั่งสมไว้ พอสมควรแก่เวลาตั๋วอีกก่อนเนาะ ช่วงแรกนี่ ท่านอาจารย์เกยบอกกั๋นว่าหื้อประมาณ 30 นาที ก็พอสมควรแก่เวลา นิมนต์ท่านอาจารย์ครับ ครับ สาธุ ศรัทธาญาติโยมได้ฮับฟังก๋านบรรยายธรรม ได้ปบปะศรัทธาญาติโยมเป๋นเบื้องต้น โดยท่านพระครูสุเมธธรรมเสวี เจ้าวาดวัดปากตางสามัคคีม่อนฤๅษี ช่วงตี้สองนี่ก็จะเป๋นก๋านสนทนาธรรม เมื่ออาทิตย์ตี้แล้วได้สนทนาธรรมกั๋นในเรื่องของวันมาฆบูชา ซึ่งรายก๋านตี้จบไปตะกี้ตี้ FM 104.50 ตางครูบาอาจ๋ารย์เปิ้นก็ได้บรรยาย ก็ครบถ้วนละ ครบถ้วนสมบูรณ์ แล้วก็ญาติโยมตังหลายตี้ฮับฟังสถานีวิทยุตี้เป๋นรายก๋านธรรมะ ช่วงนี้ก็คงบ่มีใผตี้จะบ่อู้บ่เอ่ยเถิงเรื่องมาฆบูชา บ่ว่าผู้ดำเนินรายก๋านตี้เป๋นพระ ผู้ดำเนินรายก๋านตี้เป๋นญาติโยม เป๋นฆราวาส มาจัดรายก๋านช่วงสัปดาห์นี้ ก็คงจะเป๋นสัปดาห์ส่งเสริมพระพุทธศาสนา มาฆบูชา ญาติโยมก็ปอจะได้ยินได้ฟัง เมื่ออาทิตย์ตี้แล้วก็จะตั้งหัวข้อเรื่องก๋านหลุดป๊น ก๋านเข้าเถิงธรรม พอดีมาฆบูชาก็มาแซงไป ก็เลยยกมาวันนี้เรื่องวิมุตติห้าอย่าง หรือว่าเปิ้นฮ้องว่าวิมุตตายตนะสูตร เป๋นเรื่องราวจะใด เบื้องต้นก็จะได้อู้ญาติโยมตังหลายไว้เรื่องวิมุตติ วิมุตติสอง แล้วก็มาเชื่อมโยงเถิงเรื่องของก๋านเข้าเถิงธรรม ก๋านสำเร็จธรรม วิมุตตินี่แปลว่าหยังครับ อาจ๋ารย์ต้านพระครูครับ แล้วก็มีตี้มาตี้ไปจาใดครับ นิมนต์ครับ สาธุ อันนี้ขอเรื่องปริยัติล้วนๆ เนาะ ครับ เพราะพวกเฮาตังหลายเหมือนกับเฮาเป๋นยาจกแล้วอู้เรื่องสมบัติเศรษฐีอีกอะ แม่นอะ ครับ อันนั้นก็เป๋นกำสอนของครูบาอาจ๋ารย์ตี้เปิ้นจ๋ำกั๋นมาเป๋นทอดๆ ครับ ว่าพระองค์ได้ตรัสไว้ในปัญจกนิบาตหมวดตี้ 5 ว่าคนตี้จะบรรลุธรรมของพระองค์เรียกว่าวิมุตตายตนะ กำว่าวิมุตติแปลว่าหลุดพ้น ครับ อายตนะแปลว่าตี้ต่อ อายตนะอย่างต๋าเนี่ย มันต่อกับรูปเหรอ มันเป๋นบ่อเกิดแห่งก๋านหันเอกอะ เป๋นบ่อเกิดก็ได้ เป๋นตี้ต่อก็ได้ อันต๋าเฮาหัน เพราะมันต้องมีรูปมาหื้อหันก่อนเนี่ย ครับ หูมันจะได้ยินก็เพราะมันเสียงมันต่อมาเหรอ มันจะได้ยินก็เพราะว่าเฮามีจิตมีใจ๋อะ ต๋าก็ต้องมีจิตมีใจ๋เอกอะ มันถึงจะหัน มันถึงจะได้ยิน เดี๋ยวอายตนะตังต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ตังในก็มีหก ตังนอกก็มีหกเนี่ย พอมากระทบกั๋นเรียกว่าผัสสะ ครับ มันถึงก๋านเกิดก๋านหัน เกิดก๋านได้ยิน อันนี้เหมือนกั๋น ตี้ต่อจากปุถุชนจะไปเป๋นพระอริยเจ้าเนี่ย เรียกว่าวิมุตติ เฮาต่อไปถึงได้อย่างใด วิมุตติมีสอง เฮาได้เฮียนนักธรรมเนาะ ครับ ปัญญาวิมุตติกับเจโตวิมุตติ ปัญญา เจโตวิมุตตินี่คือ คนตี้เปิ้นบำเพ็ญสมถะ อ๋อ อย่างโยคีฤๅษี หรือเปิ้นบำเพ็ญสมถะ 40 มาก่อนน่ะ อำนาจก๋านฝึกจิต ฝึกจิตอย่างยิ่งยวดเลย ได้ฌาน ได้สมาธิชั้นสูง เจโตนี่นะ ถึงบางคนถึงได้อภิญญา 5 สมาบัติ 8 น่ะ ครับ ยกตั๋วอย่าง อย่างลูกศิษย์ของต้านมหาสารีบุตรนะ สมัยก่อนปู๊นน่ะ ครับ สมัยพระพุทธเจ้าจื้ออโนมทัสสี 1 อสงไขยแสนมหากัปล่วงแล้ว ครับ เปิ้นได้อภิญญา 5 ครับ อันสมาบัติ 8 กั๋นหมดนะ อาจ๋ารย์ก็ได้ ลูกศิษย์ก็ได้อะ ครับ พอพุทธเจ้าอโนมทัสสีแสดงธรรม ลูกศิษย์ได้เป๋นกั๋นหมด อ๋อ แต่อาจ๋ารย์บ่ได้ เพราะติดอธิษฐาน ติดอธิษฐานว่าขอได้เป๋นอัครสาวกมือขวาของพระองค์เนี่ย มือนึ่งอะ มือนึ่งของพุทธองค์ เปิ้นอธิษฐานไว้ ลูกศิษย์ได้หมด แต่อาจ๋ารย์ถึงมีปัญญากว้างขวางมากมาย จ๋นสอนลูกศิษย์ 84,000 ต๋นได้สมาบัติกั๋นหมดเลยเนาะ ครับ นะ ถ้าบรรลุอย่างนั้น เปิ้นเรียกบรรลุเจโตวิมุตติ จะได้ฌาน ได้อภิญญา อภิญญา 6 วิโมกข์ 8 ปฏิสัมภิทาญาณ 4 อะ ได้หมดอะ ครับ อันนั้นเรียกว่าหลุดพ้นแบบจิตตี้ฝึกมาอย่างยิ่งยวด เป๋น มีฌานเป๋นพื้นฐานมาก่อน อันนี้ต้องสั่งสมนักอะครับ หลายภพหลายจาติเลยก้า อย่างน้อยมันว่า ครับ ถ้าเอาต๋ามคัมภีร์อปทานต้านว่านะ เป๋นแสนอสง เป๋นแสน โอ้ มหากัปปู๊นน่ะ เป๋นร้อย สักเล็กสักน้อย โอ้ บำเพ็ญ บ่มแล้ว บ่มเล่า บ่มแล้ว ครับ ยิ่งเป๋นคู่อัครสาวกของพระพุทธเจ้าต้อง 1 อสงไขย น้อยกว่านั้นก็บ่ได้ ครับ ครับ อายุของก๋านเฮียนเนี่ยเนาะ อายุของก๋านบ่มบารมี เพาะบ่มไว้ เพาะบ่มไว้ ครับ แต่ถ้าธรรมดาเนี่ย เมื่อมาเจอกำสอนของพระองค์นะ ถ้าเพียรกั๋นยิ่งยวดก็บ่เกิน 7 ปี๋มันนะ ครับ ถ้าคนไหนมีปัญญา ทำแต๊ตวยนะ ทำแต๊ตวย มีปัญญายิ่งยวดก็บ่ต้องเปลี่ยนอาสนะ ภายในอาสนะเดียวอันนั้น ถ้าปฏิบัติต๋อนยืนก็ได้ต๋อนยืน ครับ ปฏิบัติต๋อนนั่งก็ได้ต๋อนนั่ง ปฏิบัติต๋อนนอนก็ได้ต๋อนนอน ปฏิบัติเดินจงกรมก็ได้ต๋อนเดินจงกรม ยังบ่ทันเปลี่ยนอิริยาบถเนี่ย เรียกว่าภายในอาสนะเดียว ครับ ก็ได้ละ สั่งสมบุญมานักหรอก ครับ แล้วก็เดินถูกต้องต๋ามตี้ครูบาอาจ๋ารย์บอก แต่อันนี้อย่างสั้นตี้สุดนะ ครับ แล้วก็ แต่ถ้ายาวไปนะ มันเปิ้นว่าติดอธิษฐานนะ อธิษฐานใจ๋ว่า ครับ ว่าขอพระพุทธเจ้าเป๋นครูอะ อย่างตี้เนี่ย โอวาทปาติโมกข์เนี่ย ท่านเหล่านี้เรียกว่าพุทธเวไนย อ๋อ มีแต่พุทธเจ้าเป๋นครูเท่านั้นน่ะ ครับ จะไปเฮียนกับต๋นอื่น จะไปฟัง จะ มีแต่จ๋ำนะ เปิ้นว่า ครับ มีแต่จ๋ำ มีแต่เข้าใจ๋ มีแต่ฮู้ แต่บ่ได้บรรลุธรรม ครับ เพราะว่าอธิษฐานว่าขอหื้อเป๋นพุทธเวไนย มีแต่พุทธเจ้าเป๋นครูเท่านั้น แต่อย่างพวกเฮาตังหลายอะเนาะ ครับ บ่ต้องใจ๋ใหญ่สูงขนาดนั้น เรียกว่าสาวกเวไนย คือครูบาอาจ๋ารย์ซึ่งเป๋นสาวกของพระพุทธเจ้าเนี่ย ครับ หรืออ่านหนังสือตี้เปิ้นได้รจนาไว้ ก็ปฏิบัติต๋ามนั้นเองอะ ครับ ก็สามารถได้ฮู้แจ้งเห็นจริงในธรรมของพุทธเจ้าได้ ครับ ปัญญาวิมุตติ อันนี้ หลุดด้วยปัญญา อันนี้ฝึกแบบฝึกสติ ถ้าอู้ต๋าม อ๋อ สติปัฏฐานสูตรนะ ครับ บ่ต้องไปถึงขั้นฌานอภิญญาอย่าง แสดงฤทธิ์แสดงเดชอย่างพราหมณ์อย่างพวกโยคีฤๅษีอย่างต่างๆ ตี้บำเพ็ญพจน์มาก่อนน่ะ มอกฮู้หันต๋ามความเป๋นจริง อันเนี้ย หันอริยสัจ หันไตรลักษณ์ นี่คือใจ๊ปัญญา หลุดโดยก๋านเจริญปัญญา วิปัสสนา วิปัสสนา ล้วนๆ ครับ หลุดป๊นเลย แต่บางทีท่านว่านะ ถึงแม้จะปฏิบัติวิปัสสนาล้วนๆ แต่บุญเก่ามี โอ้ พอได้บรรลุธรรม บุญนั้นไหลมาโละๆ ว่าน่ะ โอ้ เพราะเปิ้นเกยบำเพ็ญมาก่อน ครับ ครับ อย่างคู่อัครสาวกเหรอ เปิ้นก็บ่ใจ้บำเพ็ญหยังหรอก ก็เป๋น ครับ จาวบ้านธรรมดา เป๋นไอ้หนุ่มเพลย์บอยด้วยนะ ครับ ตี้ไปดูก๋านละเล่นอย่างต่างๆ ต๋อนหลังก็ออกบวช ก็ไปอยู่กับสัญชัยปริพาชก บ่ได้ ครับ บ่ได้ฮ่ำ บ่ได้เฮียนหยังตังนี้นะ หัวเฮียนแต่วิชาก๋าน พวกตรรกศาสตร์อะ ครับ เรื่องโต้วาที เรื่องความฮู้ศาสตร์อย่างต่างๆ เนี่ย ครับ แต่ถ้าไปบรรลุธรรมอะ ของเก่ามาหมด โอ้ ปื้นมาเลยนะ หรืออย่างท่านตุสสะโพธิละ ท่องคาถาธรรม ครับ สี่บรรทัดอะ ครับ บทนึ่งมี 4 บาทเนาะ บ่ได้ ได้หน้าลืมหลัง ได้หลังลืมหน้าอยู่หั้นน่ะ ครับ แต่บรรลุธรรมของเก่ามาหมด อ๋อ หรือเรื่องอย่างพระนางเขมา ครับ อัครมเหสีของพระเจ้าพิมพิสารเนี่ย อันนี้ฮัดต๋าม อู้ต๋ามบ้านเฮาเนาะ ครับ จังพุทธเจ้าเลยนะ ว่าโดย พุทธเจ้าสอนเนี่ยเรื่องตุ๊กข์เรื่องโต้ษเรื่องต๋ายเรื่องบ่เที่ยง ก็เขาโลยอะ บ่อยากได้ยิน บ่อยากได้ยิน เออ แต่พอเถิงเวลาเต๋มมาจริงๆ ครับ บรรลุธรรม คลิปแบบคลิปปะพิญญาเลยละ มือนึ่งของพระองค์เนาะ ครับ ฝ่ายภิกษุณีอะ ก็ต้องรอจังหวะ รอเวลา เนาะ อ๋อ เนี่ยบางทีอย่างเฮาบอกว่าคนมันตี้มันบ่เข้าวัดเข้าวา บางที ครับ สติปัญญาบางทีมันโดน มัน โดนหลอกมานะ เถิงเวลาเตื้อเหรอ มันบ่เถิงเวลา เออ พอเถิงเวลาจริงๆ อันเนี้ยอย่างพระนางเขมาเนี่ยเป๋นตั๋วอย่าง บางทีมันเลี้ยวพวงมาลัย เลี้ยวกำเดียวเลยนะ บ่น่าจะเป๋นไปได้เองนะ เออ ปรับตั๋วเองหน้ามือเป๋นหลังมือเลยก็มี ขนาดนั้นน่ะ ครับ อันนั้นบางคนเปิ้น อันนี้ต๋ามภาษาปริยัติเนาะ ครับ บรรลุทั้งสองอย่างก็มี หรือบางคนดังอย่างใดอย่างนึ่งก็มีเนี่ย ครับ ถ้า อ๋อ ถ้าต๋าม อู้ต๋ามภาษาง่ายๆ ต๋ามบ้านเฮาว่า ถ้าเจโตวิมุตติก็คือคนบรรลุตี้ คนตี้ได้ฝึกสมถะมาก่อน ครับ ได้ฌาน ได้อภิญญาอย่างต่างๆ อันนี้โพธิสัตว์เจ้า พระปัจเจกพุทธเจ้า กับอสีติมหาสาวก ท่านเหล่านี้ท่านต้องบำเพ็ญกั๋นอย่างนี้นะ ครับ ได้อภิญญาห้า สมาบัติแปด ชาติแล้วชาติเล่า ชาติแล้วชาติเล่า ครับ จ๋นมาเต๋มเป๋นพุทธเวไนยในชาติสุดท้าย ครับ ได้เป๋นเอหิภิกขุอุปสัมปทา กลุ่มตี้ฟังธรรมของพุทธเจ้ากลุ่มเนี่ย ครับ ท่านเรียกว่าพุทธเวไนย อ๋อ ตั๋วอื่นบ่มีโอกาสได้เฝ้านะ ครับ 1,250 รูปเนี่ย มีแต่พระพุทธเจ้าบวชเท่านั้นมา อ๋อ ครับ ก็แสดงว่าเหล่านั้นเปิ้นบำเพ็ญของเปิ้นมาตวย เอามาของเก่า ของเก่า ครับ อ๋อ อันนี้เรียกว่าวิมุตติ วิมุตติสองอย่าง แล้วก็ตี้ว่าตะกี้เนาะ วิมุตตายตนะ เป๋นสูตรกะ เป๋นสูตร อยู่ในปัญจกนิบาต บวกกั๋นสองตั๋วเองกะ วิมุตติบวกอายตนะ สูตร อ๋อ วิมุตติแปลว่าหลุดพ้น อายตนะแปลว่าติดต่อ เข้าถึง บ่อเกิดเองก็ได้ เพราะฉะนั้นก๋านจะเข้าถึงวิมุตติ เข้าถึงความหลุดพ้นนี่ เข้าถึงความหลุดพ้น ความฮู้แจ้งนี่ มีอยู่ห้าตั๋ว นี่หยัง นึ่ง ฟังธรรม ครับ สอง สาธยายธรรม ครับ สาม แสดงธรรม สี่ ตรึกตรองธรรม ห้า ภาวนาธรรม เนี่ย ครับ ห้าตั๋วนี้ แล้วเอาเรียงกั๋นอย่างอี้เลยกา หรือว่าข้อใดข้อนึ่ง เอาข้อใดข้อนึ่ง นำหน้าก็ได้ เออ เอาข้อใดข้อนึ่ง อ๋อ สามารถจะบรรลุธรรม ถ้าต๋ามหลักพระสูตรเปิ้นบอกว่า วิมุตตายตนะมีหยังพ่อง สาธยายธรรมหนึ่ง เนี่ย เออ ฟังธรรมหนึ่ง เอาหนึ่งไว้ตังหลังหรอ ครับ สาธยายธรรมหนึ่ง แสดงธรรมหนึ่ง ตรึกตรองธรรมหนึ่ง ภาวนาธรรมหนึ่ง เนี่ย ครับ เอาหนึ่งไว้ตังหลังหมาย ถ้าเอาหนึ่ง สอง สามนี่เรียงต๋ามลำดับเป๋นข้อๆ ไว้หรอ ถ้าเอาหนึ่งไว้ตังหลังแปลว่าสำคัญทุกข้อ บ่เรียงต๋ามลำดับ ครับ ข้อใดข้อนึ่งได้หมด เพราะฉะนั้นอย่าไปข่มกั๋น อันใดก็ บางคน ได้ โอ้ เมาก็ฟังธรรมอยู่หั้นนะ ไม่ได้ ไม่บรรลุธรรม บ่แน่นะ คนตี้ฟังธรรมคือบรรลุธรรมสูงสุดของวิมุตตายตนะนี่นะ ครับ คนได้ฟังธรรมสมัยพุทธกาลเป๋นเมืองๆ พอเนาะ ครับ ยังบ่ตันได้เดินจงกรมนั่งสมาธิอย่างเดียว ตั้งใจ๋ฟังธรรมของพระองค์ แต่พระองค์แสดงธรรมด้วยอภิญญาเนาะ ครับ คนทั้งเมืองอย่างเมืองของพระเจ้าพิมพิสาร 12 นหุตอะ 120,000 คนนะ ครับ มาฟังธรรม ต่างคนต่างกึ๊ดว่ามาน่ะ ครับ พระพุทธเจ้าแสดงเฮาคนเดียวอะ ต่างคนต่างกึ๊ดอันหมดนะ ครับ แต่คนอื่นอย่าเข้าใจ๋เฮา อย่างเฮา พุทธเจ้าผ่อหน้าเฮาโตยอะ เออ จะนั่งไก๋ขนาดไหนก็ได้ยินเสียงเต้าเดียวกั๋นหมด ครับ เสียงของพระองค์แผ่ไปเถิงหมด เสียงเสมอกั๋นหมด ครับ แต่พระองค์ก็เหมือนกับนั่งต้องส่องหน้าเฮาเนี่ย เหมือนพระองค์ตั้งใจ๋อยากมาหื้อโผดเฮาคนเดียวอะ ครับ แล้วเฮาจะปลื้มใหญ่ขนาดไหนอะ คนอื่นหื้อบ่เข้าใจ๋อย่างเฮาเนี่ยเนาะ ครับ พุทธเจ้าแสดงเฮาคนเดียวเนี่ย ไปเดียวเนี่ย อ๋อ ต่างคนต่างกึ๊ดอันกั๋นหมดนั่น ครับ นะ สูงสุดเลยเรียกว่าฟังธรรม ครับ ฟังก็ได้บรรลุเลย เกิดขิปปะภิญญาต๋อนนั้นเลย ครับ เป๋น ถ้าอู้เถิงบารมีหรือบุญเก่า ต้านเหล่านี้มีบุญเก่ามานักเข้าข่ายของพระองค์ก่อนเลย ครับ ได้ก่อนเปิ้น ด้วยก๋านฟังธรรม ผู้มีปัญญานัก บ่ต้องไปกึ๊ดไปค้น บ่เถิงกับอะหยัง ขอยกตั๋วอย่างหน่อยเนาะ ครับ ขอยกตั๋วอย่างนะ สมัยพุทธกาลก็นักมากมายตี้ว่ามีกั๋นเป๋นเมืองๆ อะ เมืองอารวีนี่ก็เป๋นเมืองๆ เลยนะ ครับ ตี้มาเฝ้ากั๋นเป๋นเมืองๆ ตี้ได้พระนะ ธิดาช่างทองหกอะเนาะ ตี้ก่อนตี้อะ เนี่ย ก่อนจะมาคะเนี่ย พระองค์ไปแสดงตี้สวนตาลหนุ่มอะ ครับ คนบรรลุธรรมอื่น 11 ส่วนมา ส่วนอีกส่วนนึ่งบ่ได้ ฟังธรรมอย่างเดียวกั๋น ครับ เพราะว่าบุญบารมีน้อย ขนาดพระองค์แสดงธรรมเองนะ แต่เข้าเถิงพระรัตนตรัยอะ ฝัง ครับ เชื้อไว้แล้วเอกอะ ต้องสั่งสมบารมีกั๋นต่อไปอีก ครับ ในปัจจุบันชาติ ในบัดเดี่ยวนี้เนาะ อันมีคลิปคลิปนึ่ง อันนี้บ่บอกว่าใผ จาวบ้านเปิ้นเล่าฟัง เปิ้นเล่าหื้อฟังไงเนาะ ครับ อู้ไปอู้มาเดี๋ยวว่าอวดอุตริก็บ่ใจ้เนาะ อันนี้ยกตั๋วอย่างก็แล้วกั๋น ครับ ว่าจาวบ้านเปิ้นเล่าหื้อฟัง มีคลิปคลิปนึ่ง หลวงพ่อปราโมทย์ ปราโมทย์โช อาจ๋ารย์ก็ได้ยินเนาะ ครับ ไปอู้เรื่องธรรมะปฏิบัติเนี่ยนะ หลวงพ่อปราโมทย์นี่เปิ้นเป๋นลูกศิษย์ของหลวงปู่ตุล ครับ แล้วเปิ้นออกคลิปมาว่า เปิ้นว่ามี ยกตั๋วอย่างว่ามีตุ๊เจ้าต๋นนึ่ง ครับ เปิ้นบวชมาเฒ่าเอกอะ แล้วก็เปิ้นก็ปฏิบัติเคร่ง ชอบประพฤติปฏิบัตินั่น แล้วก็ตุ๊เจ้าต้องฮักษาผ้าสามผืนเนี่ย ครับ ผ้าสามผืน ขอโทษนะ ครับ คือผ้าสังฆาติ จีวร แล้วก็อันสบง หื้อครองต๋อนใก้แจ้งอะ บ่หื้อแจ้ง ถ้าใก้แจ้งนะ ถ้าอยู่ในตี้มุงตี้บังบ่เป๋นหยังนะ ครับ แต่หื้อออกไปตังนอก ถ้าบ่ใจ้ตี้มุงตี้บัง หรือมีเพื่อนฝูงอยู่ก็ต้องอยู่ในหัตถบาตร แต่ถ้า ครับ แน่นอน เฮาทำวัตรเจ๊าเนี่ยนะ เฮาครอง อันนี้แน่นอน เรียกว่าฮักษาผ้าครองไงครับ ครับ ในขณะตี้เปิ้นฮักษาผ้าครอง เปิ้นบ่ใจ้มัดองค์เอง ครับ ตางสายอีสานนี่เปิ้นจะเอาปาดบ่าอะ พอดีปวดท้องมาน่ะ ครับ แล้วส้วมโบราณมันว่า อันนี้เป๋นกำเล่าของท่านอาจ๋ารย์ปราโมทย์นะ ครับ เปิ้นเล่า แล้วก็เปิ้นก็ไปเข้าห้องน้ำแบบโบราณ ครับ ส้วมหลุมอะกะ เปิ้นขุดหลุมแล้วไปไม้ก๋าย ครับ ส้วมโบราณมันบ่ใจ้ส้วมแบบชักโครกสมัยนี้เนาะ ครับ เอามัน เปิ้นไปเผลอในห้องมันน่ะ แล้วก็ผ้าสังฆาติมันตกไปในหลุมส้วมอะ ครับ โอ้ ครับ ว่าจ้างอย่างใดแล้วก็ใก้จะแจ้งแล้วเนี่ย ก็ง้างไม้ตี้ตั๋วเก่าย่ำแล้วคุยใครคุยใครลงไปแล้ว ครับ มันก็บ่ใจ้เลิกอะหยังเต้าใดอะเนาะ ครับ หนอนก็มีว่าเนาะ หนอนก็มี ตึงเหม็นตึงนะ เปิ้นก็บอกว่า เฮาปฏิบัติมาอย่างใดอย่างใดก็ตึงบ่ได้อะหยังสักอย่างมาเนี่ย ครับ เอาตี้พระองค์สอนอสุภะเนี่ยเนาะ ครูบาอาจ๋ารย์เปิ้นสอนอสุภะ สอนเรื่องความเบื่อหน่าย เรื่องเบื่อหน่ายคลายกำหนัดอย่างต่างๆ เนี่ย ต้องอาศัยเนี่ย อสุภกรรมฐาน ความบ่สวยบ่งาม เฮาเอากำนี้ ครับ บ่ดีว่ะ หนอนก็มีนี่นะ หนอนก็เป๋นอสุภะอยู่แล้วแหละ ปฏิบัติต๋อนตี้หนอนมันไต่ขึ้นมาว่า โอ้ โอ้ นี่อาจ๋ารย์เปิ้นเล่าว่านะ เปิ้น ครับ แล้วก็เปิ้นก็ได้หันธรรมต๋อนตี้หนอนมันไต่ขึ้นมา แล้วพอขึ้นมาแล้วเปิ้นก็เอาผ้าเอาหยังมาซับ แล้วอาจ๋ารย์ของเปิ้นอีกทีนึ่งเนี่ยหัน ครับ ตุ๊ลุงเนี่ยนะเนี่ย เมื่อเจ๊าก็ต้องฮักษาผ้าครองก่ะ ครับ อันนี้มาซักผ้าเมื่อเจ๊า มันไผ มันเป๋นเจ้าหลวงเจ้าลาย มันผิดธรรมเนียมครูบาอาจ๋ารย์เปิ้นสอนมานะเนี่ย ครับ เมื่อเจ๊าก็ต้องไปกุมบาตรก่ะ อีกอะ เปิ้นก็บอกมา อาจ๋ารย์ก็ฮ้ายใหญ่เลย เนี่ยนะ ไปหาอาจ๋ารย์ใหญ่เหมือนกั๋นนะ เอกอะ จวนไปเฝ้าอาจ๋ารย์ใหญ่ ไปกั๋นหลายวัน ประมาณ 3 วันเตียวไปหา สมัยก่อนมันเตียวเนาะ ครับ พอปะหน้าอาจ๋ารย์ อาจ๋ารย์เปิ้นเก่งนะ เปิ้นว่า ตุ๊เจ้าเดี๋ยวนี้บ่ต้องมีธุระหยังนะ เปิ้นจบธุระหมดแล้ว อ๋อ จะเถิงขนาดไหนหมดนะ เมื่อนั้นครูบาอาจ๋ารย์ต๋นนี้ก็มรณภาพ ครับ แล้วเรื่องเนี้ย โยมเขาฟังเรื่องนี้มาเนี่ย ครับ ฟังตี้อาจ๋ารย์ปราโมทย์ ปราโมทย์โชติ แล้วโยมเปิ้นเล่าหื้อฟัง เปิ้นว่าในขณะตี้ฟังธรรมอาจ๋ารย์ปราโมทย์ ปราโมทย์โชติเล่าเรื่อง อันตุ๊ลุงตี้ลงไปในหลุมส้วมเนี่ย ครับ หันตั๋วเก่านั่ง ทำสมาธิก็หันตั๋วเก่านั่งลงไปในส้วมพร้อมกับตุ๊เจ้าต๋นนั้นเหมือนกั๋นว่านะ หันหนอนมันกิ๋นมาเนาะ ครับ พอหนอนมันกิ๋นขึ้นมา กิ๋น กิ๋นแข้ง กิ๋นขา กิ๋นหยัง กิ๋นตึงตั๋ว ครับ หมดตึงตั๋ว พอหมดตึงตั๋ว หนอนมันกิ๋นนักแล้วไป มันตั๋วมันก็ปองขึ้นมาเหมือนกั๋น ปองหนว หนอนมันก็แตกระเบิดตุ้ม มัน ครับ ว่างแวบไปเลย เฮาก็บ่ฮู้ว่า โยมมันก็บอกว่า เพราะว่ามันโล่งไปหมดแล้วอะ ครับ จะขนาดไหนบ่ฮู้อะ นั่นแหละ อันนี้เปิ้นว่า ขนาดแค่ฟังธรรมครูบาอาจ๋ารย์ มันสภาวะธรรมมันเกิดไปตวยอะ ครับ อันนี้เรียกว่าฟังธรรม แต่คนนึ่งเหมือนกั๋น ฟังอันนี้เหมือนกั๋น มันเปิดทั่วไปนะ โยมเปิ้นเล่าหื้อฟังว่า ในขณะตี้ฟังธรรมครูบาอาจ๋ารย์ หันหนอนมากิ๋นตั๋วเก่าเหมือนกั๋น ครับ กิ๋นไปกิ๋นมาแล้วก็ มันแทนตี้มันจะเสี้ยงอย่างคนก่อนเนาะ ครับ อันนี้มันซ้ำ มันก๋ายเป๋นขี้กั๋นไปหมดเนี่ยมันอะ หนอนมันก็ มันกิ๋นแล้วมันก็ต้องขี้มันก่อ ครับ เอาไปตรงนั้น ตั๋วเก่าละลายก๋ายเป๋นขี้ไปหมดในหลุมส้วมอะ มันตึงเหม็นตึงขยะแขยง สุดๆ ไปเลยมันอะ เอาสุดๆ ภาษาตี้เฮาสวดพระธรรมจักรว่า ปฏินิสสโคมัน ครับ จิตตี้มันอยู่กับของเน่าของเหม็น มันเบื่อสุดๆ ของมัน มันก็ดีดออกมา มันก็โล่งเหมือนกั๋น สโค นิสสีโว สุญโญ ปฏินิสสโคแปลว่าดีดออก สละออก สละคืนเนี่ย ครับ อนาลโย ไปอย่างบ่อารมณ์อะไรอะกะ อันนี้เรียกว่าสูงสุด ครับ ฟังธรรมครูบาอาจ๋ารย์ บ่ใจ้ว่ายุคสมัยพุทธกาล ยุคสมัยพุทธกาลมันแน่นอนอยู่แล้วเนาะ อันนี้ยกตั๋วอย่างว่า โยมเขาได้ฟังธรรมหลวงพ่อปราโมทย์ ปราโมทย์โชติ ครับ มันเกิดสภาวะนี้ขึ้นมา แล้วเฮาก็บ่ฮู้เนาะ ครับ ว่าโยมเปิ้นปฏิบัติไปเถิงไหน แต่โยมเปิ้นเล่าหื้อฟังเนี่ยครับว่า ในขณะตี้ฟังอย่างเนี้ย สภาวะอย่างนี้มันเกิด อ๋อ ก็เป๋นหนตางไปละเนาะ ครับ จะว่าเถิงไหนก็บ่ฮู้ละ เถิงไหนก็บ่ฮู้ ถ้าโยมบ่เล่าหื้อฟังก็บ่ฮู้เนาะ อันนี้เรียกว่าก๋านได้ฮู้ธรรม หรือก๋านได้บรรลุธรรม หรือก๋านเข้าเถิงธรรมของพระองค์ก็ด้วยก๋านฟังนี่ เป๋นคนตี้สร้างบุญบารมีมาในวัฏสงสารอย่างเยี่ยมยอด นัก อันตี้สอง เรียกว่า แสดงธรรม แสดงธรรมก็ได้ สาธยายธรรมก็ได้ เพราะอันใดขึ้นก่อนก็ได้เนาะ ตั๋วเก่าฟังละ เข้าใจ๋อย่างดีแล้ว แต่มันบ่ได้บรรลุธรรมอะ ครับ ก็เอามาสาธยาย เอามาท่องไง ครับ อย่างหน้า 47 อะ อิมัสสมิง กาเย เกสา โลมา นะ ท่องไปติ๊กๆ ท่องไปติ๊กๆ ว่าไปติ๊กๆ ว่าร่างก๋ายเฮาประกอบตั้งแต่ตี๋นเถิงหัว หัวเถิงตี๋นว่า เบื้องบนเนี่ย ตั้งแต่พื้นเท้าขึ้นมาเถิงหัว เบื้องต่ำตั้งแต่หัวไปเถิงปลายเท้า ประกอบไปด้วยนะ ครับ เกสา โลมาเนี่ยกะ อาก๋าร 32 เนี่ยกะ เพราะเฮาเฮียนมาแล้วเนี่ย ฟังแล้วมันบ่ได้บรรลุเนี่ย ครับ ต้องท่องอะ เอาท่องอะ ท่อง ครับ ย้ำแล้วย้ำทำอย่างนั้น ย้ำคิดย้ำ ได้บรรลุต๋อนตี้ท่องเนี่ยแหละ สาธยาย อ๋อ ขั้นตี้สาม ตั๋วเก่าได้ฟังบ่ได้บรรลุ แต่เอามาสาธยายก็ยังบ่ได้บรรลุ ยังบ่เข้าใจ๋ ยังบ่เถิงธรรมของพระองค์เตื้อ ครับ เมื่อเข้าใจ๋อย่างดีแล้วมันก็ไปบอกหื้อคนอื่นนะ เรียกว่าแสดงธรรม อ๋อ ว่าธรรมะของพระองค์อย่างอี้เน่อ เนี่ย เปิ้นสอนเป๋นลำดับขั้นอย่างอี้นะ อันนี้สมถะ อันนี้วิปัสสนานะ เดินจงกรมอย่างอี้นะ นั่งสมาธิอย่างอี้นะ ครับ กำหนดสติอยู่ในกาย เวทนา จิต ธรรมอย่างอี้นะ ว่าเป๋นลวงเป๋นลาย มันว่าไปนะ ครับ ว่าไปต๋ามปริยัติตี้ตั๋วเก่าได้เฮียนมานะ ในขณะตี้ตั๋วเก่าอธิบาย อานิสงส์ของก๋านแสดงธรรมเนี่ย จะปิ๊กเข้ามาว่าอันน่ะ ครับ ทำหื้อตั๋วเก่าต๋อนตี้อธิบายธรรมหื้อคนอื่น เรียกว่าแสดงธรรมเนี่ย ตั๋วเก่าก็ได้พลอยบรรลุไปตวยมัน ครับ คนอื่นจะได้บ่ได้บ่ฮู้ แต่อานิสงส์ อานิสงส์ของก๋านหื้ออมตะธรรม ก๋านหื้อนี่มี ถ้าหื้อทั่วไปเปิ้นว่าทานเนี่ยนะ ครับ ครับ อันมันจะกระจายละธรรมะจัดสรรไปหื้ออย่างใดบ่ฮู้ แต่ถ้าจี้เอาอะ ว่าจะเอาอย่างเอี้ย ถ้าคนไหนหื้ออาหารจะได้ก๋ำลัง ครับ กู่นี่เลย นี่ตรงเลย ตรงเลย จี้จะเอาเนี่ย ครับ ถ้าได้เป๋นคนมีก๋ำลังดีนะ หื้ออาหารเป๋นทาน ถ้าหื้อมีต๋าดีเนี่ย หื้อ ครับ ตานเตียนเข้าพรรษาอะ ครับ ตานแสงสว่าง ตานเตียนตานอย่างเนี้ย ครับ ตานอุปกรณ์ไฟฟ้าอย่างนั้นอะ เรื่องเกี่ยวกับไฟเนี่ย ครับ จี้เอาเลย บ่อยากจะเป๋นคนต๋าบอดเมื่อเฒ่าไอ้เนาะ ครับ บ่เป๋นโรคเกี่ยวกับดวงต๋าเนี่ย ถ้าบรรลุธรรมก็เกิดหูทิพย์ต๋าทิพย์ขึ้นมา ครับ คือตานแสงสว่าง ถ้าอยากจะมีผิวพรรณวรรณะผ่องใส คือตานผ้าไตรจีวรหรือเครื่องนุ่งห่ม ครับ แจกทานไป ถ้าตานทั้งทีอย่าไปตานของเก่าเน่อ เดี๋ยว ของใหม่ อย่างนางอมิตดานะ เออ ได้ปู่พราหมณ์ ได้ปู่พราหมณ์เฒ่าน่ะ เออ อันนี้เปิ้นถามว่า ครับ อันครูบาอาจ๋ารย์เปิ้นได้ไปรจนาไว้เนาะ ว่าเหตุใดนางอมิตดาถึงได้ผัวเฒ่า เพราะมันตานดอกไม้เหี่ยวอันน่ะ เออ อี้ไปได้กิ๋น เออ พยำเห็ดลม เออ เออ อันนี้ ครับ ถ้าอยากจะมีผิวพรรณวรรณะผ่องใส ถ้าผิวพรรณวรรณะผ่องใสคือคนสุขภาพดีนั่นแหละ ครับ เออ มัน ผิวพรรณวรรณะมันก็จะดีนะครับ ก็ต้องตานเสื้อตานผ้าตานเครื่องนุ่งห่ม ครับ ตานจีวรอย่างนี้ครับ ถ้าอยากจะมีความสุข ครับ บางคนมันเกิดมามันทุกข์มันปะเดปะดัง เซาะหาความสุขมันบ่มีอะ อ๋อ อันนึ่งไปอันนึ่งมา อันนึ่งไปมา หันปะ ปะเดปะดังมา มันว่าเหมือนกับต่อฟังโยชน์ ปุ๋มปั๊ม ปุ๋มปั๊ม ครับ อันนึ่งมาก็อันนึ่งไป อันนึ่งไปก็อันนึ่งมาหั้นน่ะ เออ อย่าฮ้อมีโอกาสได้หายใจ๋สักเฮือกนึ่ง มันตึง ครับ บ่มีว่าอันน่ะ เออ เออ ปะกระตุกน่ะ ถ้าคนไหนปะตุ๊กคือตานยานพาหนะนึ่งมัน หรือเฮาไปเวียงนี่เนาะ ขึ้นรถเมล์ขึ้นเนี่ย หันตุ๊เจ้าพระเณรไปเฮียนหนังสือ ตานก้ารถเปิ้น ตานก้ารถนี่ก็จื้อว่าจาน ตานยานพาหนะ อันตี้โบกข้างทางเนาะ ฮะ อันนี้บ่เล่า ฮะ ไม่แม่ไปไก๋มา อาตมาขอเป๋นปัจจัย อย่างนี้ อันนี้ บ่เฒ่าขึ้นมา จนลุกคุยกั๋นนะ บ่เฒ่าขึ้นมา เออ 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 ของกิ๋นไม่เอา เออ เออ ขอเป๋นปัจจัย โยม อันนี้คือจื้อว่าตานพาหนะเหมือนกั๋นนะ เออ สูงสุดเถิงเนี่ย ตานพาหนะคืออำนวยความสะดวกครูบาอาจ๋ารย์ แล้วบุญอานิสงส์เนี่ยจะย้อนมา กำนี้เซาะหา ตุ๊กมันอยู่ไหนน้อ ก็เซาะหามันบ่ปะหาวะ เออ ครับ กรรมตั๋วนี้วะน่ะ กรรม กุศลกรรมตั๋วนี้ไม่ปาหื้อความตุ๊กข์หลีกไปตางใดก็บ่ฮู้ เซาะหามันก็ตึงบ่ปะ คือความตุ๊กข์เข้ามา มันก็บ่ตึงมา คือความซวยมาหา หรือมันตึงมาเนี่ย ครับ คือบางคนมันว่า ถ้าคนมันซวยๆ นะ ไปตี้ไหนก็เกิดอุบัติเหตุนั่นน่ะ ตั๋วเก่าบ่เกิด คนอื่น เกิดหื้อมันความหวาดเสียวตังหูตังต๋าเนี่ย มันเป๋นกรรมเป๋นเวรเนี่ย หรือบางคนตี้หาสมบัติได้มาก็ลุไปอะ บ่ออกตังนึ่งก็ออกตังนึ่งเนี่ย ครับ บางทีฮ้อมจะได้ ลอมมาล่อ บ่ได้สักกำเนี่ย หรือได้มาแล้ว เจ็บไข้ได้ป่วย ไปหื้อหมออะเนี่ย ครับ มันมีแต่ตุ๊กข์มา คือตานยานพาหนะเน่อ ครับ ตานยานพาหนะ หรือปัจจัยเงินทองอย่างตี้ครูบาอาจ๋ารย์เปิ้นไปฮ่ำไปเฮียนหนังสือปะ ตุ๊เจ้าพระเณรขึ้นรถขึ้นลาเนี่ย สมัยก่อนป้อก๊าเกวียนนี่ชอบเหรอ อ๋อ พอปะตุ๊เจ้านี่เขาจะก๊าขายร่ำรวยนะ ตุ๊เจ้าไปเดินทาง มันไปไก๋เนาะ อย่างป่ามหาวันเนี่ย กว่าจะทะลุเป๋นเดือนๆ นะ ป่าใหญ่อะ ครับ หรืออย่าง อันนี้เขาเล่าว่านะ อย่างหมู่แท็กซี่เนี่ย เวลาปะแม่มารนี่เขาชอบมัน แม่มารตี้มันเจ็บต๊องนี่ไปเกิดนะ อ๋อ ถ้าคนร่ำคนรวยไป ชอบเนาะ อ๋อ ชอบ ดี ถ้ามันเกิดขำในรถ เลอะไปด้วยเลือดด้วยยาง สั้นดีวัน เป๋นโจกครับอะ สุดปี๋แล้วมันจึง มันจะรวยตลอดมาน่ะ มันมีแต่ผู้โดยสารมาเหรอ ครับ หรือหมู่เฮือ เฮือประมงเนี่ยนะ ครับ เวลามันไปเจอศพก๋างทะเล ถือว่าโจคใหญ่แล้วอันน่ะ ครับ จ้วยหื้อเป๋นยานพาหนะเลย เอาเฮือบรรทุกศพปิ๊กเข้าฝั่ง ครับ หรือพวกกู้ชีพกู้ภัยหมู่เนี่ย บุญอย่างเนี้ย คนบาง มันเหมือนจะว่ามีฐานะเหมือนทุกคนมันก็ บางคนเจ็บไข้ได้ป่วยมาก็โทรหา อะหยังก็เบอร์หยัง 1669 เนาะ ครับ โทรปุ๊บ ถ้าเป๋นของรัฐนั้นก็ มันรัฐใดคือประเทศใดหรอก แต่ถ้าเป๋นเอกชนนะ ตี้พวกจิตอาสามันเนี่ย ครับ ถ้าตานยานพาหนะอย่างเนี้ย จิตอาสาอย่างเนี้ย ความสุขมันจะมามัน ถ้าอยากได้ทุกอย่าง หื้อตานวิหารทาน เสนาสนะ เป๋น ตี้อยู่ ตี้อยู่ตี้อาศัย ครับ กุฏิศาลาอย่างมัน โฮงเฮียน หรืออันศาลาข้างถนนเนี่ย ต๋ามตี้ตางแยกอะ ตี้คนมันได้มาพักมาผ่อนน่ะ ตี้พักนี่นะ ตี้พัก ศาลาตี้พักริมทาง มีเตวดามาถามพระองค์หรอ ครับ ว่าอย่างใดหื้อบุญเกิดทั้งกลางวันกลางคืน หลับแล้วเหมือนกับคนเอามีเงินไปฝากในธนาคารน่ะกะ ขุดน้ำบ่อก่อศาลาน่ะกะ คนตี้สาธารณะ ตี้คนสาธารณะ คนนัก ครับ คนได้ใจ๊ คนได้ใจ๊ ครับ หรือสร้างพุทธรูปเนี่ย คนกราบไหว้ทุกครั้งเลย คนหันพุทธรูปมีใจ๋ลิ่งลู่ไปหาคุณพระรัตนตรัยปั๊บเนี่ย ครับ จิตเป๋นกุศล ใจ๋มันจะไหล อันบุญมันจะไหลมาเหมือนแม่น้ำมันน่ะ อันนั้น ถ้าคนไหนหื้อตานเสนาสนะ หรือวิหารทานเนี่ย จะได้ทุกอย่าง ได้ทุกอย่าง แต่ถ้าอมตะธรรมนั่นน่ะ ครับ จะได้บรรลุธรรมของพระองค์เนี่ย เพราะหื้อธรรมะเป๋นตานเนี่ย ในวิมุตตายตนะเนี่ย แสดงธรรมนี่ แสดงธรรม สาธยายธรรมตวย สาธยาย รวมกั๋นกะ รวม อันเป๋นข้อๆ กะ ครับ สาธยายหมายเอาธรรมของพระองค์มาท่องก่อน แสดงธรรมหมายความว่า เมื่อตั๋วเองเข้าใจ๋ละ แต่ยังบ่ได้บรรลุ มัน ครับ มันเข้าใจ๋ละ ฮู้แจ้งในเรื่องปริยัติธรรมอย่างช่ำชองน่ะ ครับ อย่างพระตุสาโพธิละเหมือนกั๋นนะ เปิ้นเข้าใจ๋หมดนะ ฮู้แจ้งเห็นจริงในเรื่องปริยัติธรรมทุกแง่ทุกมุม สอนลูกศิษย์ได้เป๋นตั๋วอรหันตาหมดนะ ครับ แต่ตั๋วเก่าบ่ได้ฮะ มันมีเหมือนกั๋นหรอก เตื้อก็บ่ได้ปะครูบาอาจ๋ารย์ เนาะ อย่างพระโมคคัลลานะ พระสารีบุตร พระมหากัจจายนะ เปิ้นเป๋นพระอภิญญาเนาะ ครับ สอนธรรมคนได้บรรลุธรรมนี่ผมว่าบ่แปลก เพราะเปิ้นมีอภิญญา เปิ้นฮู้ ครับ ฮู้ว่าอันนี้บุญต้องก๋านอันนี้ ตุ๊เจ้าตั๋วนี้อยากสอนอย่างใดอะ เปิ้นฮู้จิต เปิ้นฮู้จิตฮู้ใจ๋หรอก จัดสรรถูก จัดยาถูกกับคนไข้ ระดับขุนพลของพระพุทธเจ้าเนาะ ครับ เข้าใจ๋หมดอะ แต่พระตุสาโพธิละนี่กะ ครับ ปุถุชนแท้ๆ ว่ะเนี่ย แต่ลูกศิษย์ได้เป๋นตั๋วอรหันตาหมดอะ ครับ นะ ความเก่งของปริยัติธรรมเป๋นอี้หรอ แล้วต่อไป ข้อตี้สี่เนาะ ครับ ตรึกตรอง ตรึกตรองหมายความ ใคร่ครวญ ใคร่ฟังแล้วยังบ่ได้เตื้อ เฮียนมาแล้ว สาธยายก็ยังบ่ได้เตื้อ เข้าใจ๋แล้ว แสดงหื้อคนอื่นฟัง ก็ยังบ่ได้เตื้ออะ ครับ ต้องเยียะใหญ่ อานิสงส์ธรรมข้อนี้ก็บ่เกิด ครับ ก็มาขบหื้อแตก ตรึกตรองธรรม ขบหื้อแตก เอาอยู่หั้น กั้นอยู่หั้นน่ะอีกอะ ครับ คำว่าอนิจจังแป๋ว่าเอาเราทุกแง่ทุกมุมอะ ถามครูบาอาจ๋ารย์ว่ามัน คำว่าอนิจจัง ถ้าอู้ต๋ามหลักภาษาศาสตร์เนาะ มันมาจากไหน ธาตุมันมาจากไหน แตกธาตุ แตกหลักภาษาทุกอย่างนะ ผ่อทุกแง่ทุกมุมของคำว่าอนิจจังเนี่ย ขบแต่ละตั๋วหื้อแตกมันน่ะ เนี่ย ครับ ตรึกตรองธรรม เอาบ่ย่างไงกะ มัน ถ้าจะเดินก็เดินกึ๊ดอยู่เรื่องอนิจจังอยู่หั้นน่ะ น่าจะนอนนอนเรื่องอนิจจังอยู่หั้นน่ะ เอาบ่ย่างอย่างใดอย่างนึ่งขบจ๋นแตกกั๋นน่ะ ครับ กึ๊ดอย่างอี้ก็ยังบ่ได้เตื้อว่าอั้นน่ะ อันนี้ภาวนาธรรมนี่ขั้นสุดท้ายแล้ว เลยกว่านี้บ่มีแล้วเนาะ ภาวนาธรรมต้องไปเข้าหาครูบาอาจ๋ารย์ ครับ ต้องไปเข้าคอร์ส หรือต้องทำสมถะ หรือทำวิปัสสนา ครูบาอาจ๋ารย์ไปบอกเป๋นอย่างเป๋นอย่าง ชี้แจงเหมือนกับนักเรียนเฮียนกอไก่ขอไข่นะกะ ครับ ครูอย่ากำมือเขียนเลยนะ สอนบ่ฟังแล้วก็บ่เข้าใจ๋แล้ว เขียนยังบ่จ้างเด้อ ตั๋วหนังสือบ่งาม กำมือเขียน เอาจ๋นได้เนาะ ผมยังจ๋ำครูผมเนี่ย ครูวิภาชัยเฉพาะ นี่สวกกะ บ่สวก เปิ้นพ่อเปิ้นเป๋นแม่อะ อันนึงบ่ดุ คนเฒ่านั่นเนาะ เขาอายุ 7 ขวบนะ อ่อน ป.1 เนี่ย เมื่อก่อนมันเหมือนจะมีเด็กเล็กอะเนาะ ครับ ครูวิภานี่เปิ้นปอยอายุ 60 ละ ปอยอยู่ 60 ละ 50 ปลายแล้วกะ เปิ้นเหมือนแม่อะ ครับ เปิ้นคนเฒ่าแล้วเนาะ กำมือเขียน กำมือละอ่อนเขาเนี่ย โอ้ แล้วคนอื่นเหมือนกั๋น บ่ใจ้คนเดียวนะ ครับ รุ่นแล้วรุ่นเล่า เขาขึ้น ป.2 เขาพอ เอา คุณครูวิภาก็ยังเนี่ย กำมือละอ่อนแต่ละคน เขียน เอาจ๋นฮ้องเป๋นแม่ครู สอน แม่ครูแต๊สอนว่าเนาะ เอาจ๋นได้ เอา ปั้นขี้ดิน อยากบ่ฮู้อย่างเสียอย่างไงนะ ปั้นดินให้เป็นดาว อาก๋านบรรลุธรรมเหมือนกั๋น ครูบาอาจ๋ารย์ท่านเรียกว่ากัลยาณมิตร สอนแล้วสอนเล่าบ่เบื่อในก๋านตี้จะสอน ย้ำอยู่นั่น ย้ำอยู่หั้นนะ ย้ำกึ๊ดอย่างนั้น พอสอนคนนี้ไป คนใหม่มาเหมือนเรือจ้างอั้นน่ะ ครับ อ๋อ พายหื้อเขาไป ส่งเถิงฝั่ง เถิงฝั่งแล้วปิ๊กมาหั้นละ ครับ มาสอนคนใหม่หั้นละ ทำแล้วทำแล้ว ครับ สมมุติว่าโดยยกตัวอย่างหลวงปู่เนาะ สอนได้อายุ 20 ป๋ายเขาเนาะ ครับ 90 ปลายก็ยังบ่ย่างแหละ วิญญาณครูของหลวงปู่น่ะ ครับ เปิ้นเป๋นแบบเป๋นอย่างหื้อคนรุ่นหลังไว้เนาะ ขนาดเปิ้นเฒ่าขนาดนั้น 90 ปลายก็ยังบ่ย่างเนี่ย ครับ สอนจ๋นลมหายใจ๋เสี้ยงมัน แม้แต่พุทธองค์เหมือนกั๋นเนาะ เหมือนกั๋นน่ะเนาะ ถ้าอู้ต๋ามภาษาว่านอนแอบแฮบอยู่หั้นน่ะ ครับ พระอานนท์จะบ่หื้อใผมาเฝ้าแล้วน่ะ พระองค์จะนิพพาน อันปริพาชกคนนึ่งอะ อาชีวกคนสุดท้ายนั่น มาเฝ้าพระพุทธเจ้า ขอฟังธรรม ครับ พระอานนท์ห้ามเลย บ่หื้อฟัง อันนั้นขนาดพระพุทธองค์เลยเนาะ ครับ จะไปอยู่แล้ว จะนิพพานอยู่แล้ว ปรินิพพาน ก็ยังบ่ทิ้งความเป๋นครูของพระองค์นี่กะ ครับ อันเนี้ยพวกเฮาตังหลายเหมือนกั๋น ถ้าข้อตี้ห้าเนี่ย ถ้าเฮาได้เจอครูดี อาจ๋ารย์ดี กัลยาณมิตรตี้ดีเนี่ย ครูดีเปิ้นจะสอนย้ำคิดย้ำทำ ว่าแล้วว่าเล่า สอนลูกศิษย์ ครับ ส่งแล้วส่งเล่าอันน่ะ จากรุ่นสู่รุ่นเลย รุ่นสู่รุ่น นี่ขอยกตั๋วอย่าง ท่านพระครูมงคล อะหยัง วัดหนองหายอะ ครับ ของฮู้จัก วิมลจันทรังสี โอ้ ใจ้ มงคล อันวัดบ้านหนองหายอะ อ๋อ ตุ๊ลุงหก ของห้องตุ๊ลุงหก มงคล วัดมงคลวารีกะ มงคลวารีอะ มงคลธรรมากร เปิ้นว่าเปิ้นเหมือนกับเลี้ยง เปิ้นเป๋นแม่ไก่ เอากับลูกเป็ดมาฟัก ครับ เอาไข่เป็ดมาฟัก มันเป๋นจาใดครับ ก็เอามาฟักแล้วก็ พอมันออกลูกออกหลาน มันก็ไปว่ายน้ำจ๋อมๆ จะไป แล้วเณรรุ่นใหม่ก็ ตุ๊เจ้ารุ่นใหม่ก็มา มาแถม มาแถม ความเป๋นครูของเปิ้นอะ ครับ สอนรุ่นแล้วรุ่นเล่า รุ่นแล้วรุ่นเล่า แล้วคนโบราณเปิ้นบอกว่า ถ้าจะเอา เปิ้นบ่ใจ้ฟักอย่างสมัยใหม่นี่เนาะ ครับ เปิ้นจะเอาไข่เป็ดเนี่ยมาหื้อแม่ไก่ฟัก ไก่ 21 เป็ด 28 วัน ไก่ไม่ฟัก 21 วันนะ ครับ เป็ดไม่ 28 วัน แล้วโบราณเปิ้นว่าจะไปหื้อแม่ไก่ฟักไข่เป็ดเกินสามรุ่นว่างั้น ครับ เพราะว่า มันจะอกแตกต๋าย เปิ้นว่า เออ ตุ๊กใจ๋เนาะ มันจะนึกว่า มันนึกว่า อันนี้เปิ้นเดาเอง มันลูกของมันนะ ครับ เอ๊ะ ธรรมดาก็ฟัก 21 วันก็ออกละ นี่ 28 วันมันถึงออกลูก ครับ มา พอเลี้ยงอยู่ดีๆ มัน ไปเหีย มันไปลงน้ำปู้นน่ะ แม่ไก่ก็ฮ้องอยาก อยากอยู่ตี้ อยู่บนบก เออ อยู่บนบก ลงอย่างลูกมันก็บ่ได้ ไปอย่างอั้นนะ จะต๋ายนะ นี่เนาะ ตี้ไหนได้ เออ อันนี้สอนอยากจะหื้อลูกศิษย์ลูกหาอยู่ในพรหมจรรย์นี่เองอะ มันอยู่บนบกเนี่ยอะ ครับ ลูกศิษย์ก็ซี้เข้าไปอย่างหมด รุ่นแล้วรุ่นเล่า เออ สุมาเนาะ ยกกำครูบาอาจ๋ารย์เปิ้นว่ามาเนาะ ครับ อันนี้เหมือนกั๋น ข้อภาวนาธรรมเนี่ย ครับ แสดงว่าพวกเฮาตังหลายเนี่ย มีอินทรีย์อันอ่อนมาเนี่ย สร้างบุญบารมีในโลกวัฏสงสารมาน้อย ครับ เพราะฉะนั้นต้องเพียร ต้องพฤติปฏิบัติ แล้วเข้าหาครูบาอาจ๋ารย์ ฟัง ฟังแล้วฟังเล่า ทำแล้วทำเล่า ย้ำคิดย้ำทำอยู่หั้นน่ะ ครับ ทำหื้อนักเนาะ ทำหื้อแต๊เนาะ เถิงอย่างวันเนี่ย วันมาฆะเนี่ย ครับ นอกจากทำบุญกุศลอย่างอื่นแล้ว น้องเถิงเนฉันชิกเหรอ ปฏิบัติพอเหรอเนาะ วันนึ่งคืนนึ่ง น้องบ่เอาหลังแตะพื้นเหรอ อย่างกะ ครับ อันนี้เรียกว่าภาวนา ฝึกเอานะ เอา ต้องฝึกเอากะ ครับ เอาวันดาฮะกะ เนาะ ทันโตเศรษโฐมนุสเสสุเหรอ ว่าใผเป๋นคนตี้เยี่ยมยอดตี้สุดนะ ครับ พระองค์ยกย่องว่า บุคคลผู้ฝึกตน ขอแว่ไปหน่อยเนาะ ครับ สมัยนั้นมีพระอรหันต์อยู่สี่ต๋น แล้วก็มีพระเสขะคือพระอานนท์ อาเสขะคือพระอรหันต์เนาะ มีพระมหาสารีบุตร พระโมคคัลลานะ พระมหากัสสปะ พระอนุรุทธะ และพระอานนท์ห้าต๋นนี้ ครับ อยู่ในป่าโคสิงคสารวัน แล้วต๋นอรหันตาสี่ต๋นกับพระอานนท์หนึ่งต๋นเนี่ย หันป่า โอ้ มันร่มรื่นเหมาะแต๊เนาะ อ๋อ เหมาะแก่ก๋านประพฤติปฏิบัติ เออ แล้วใผจะเหมาะกับบุคคลใดเนาะ จะเหมาะกับป่านี่เองอะ มันอย่างมันงามแต๊ว่า ร่มรื่นดีแต๊ว่า ครับ พระมหาสารีบุตรเปิ้นเก่งเรื่องปัญญา ก็เพราะว่า บุคคลใดตี้มีปัญญานัก มาพิจารณาธรรมของพุทธองค์อยู่ตี้เนี่ย ป่านี่จะงาม ครับ สำหรับบุคคลเช่นนี้เองอะ พระโมคคัลลานะก็ว่า คนไหนตี้เฮียนอภิธรรมเนี่ย ครับ มาพิจารณาอภิธรรม ปุ้นบ่อู้เรื่องฤทธิ์นะ มาอภิธรรม มาฮ่ำเฮียนอภิธรรม พิจารณาอภิธรรมในป่าโคสิงคสารวันป่าเนี่ย ป่านี่จะงามร่มรื่นสำหรับบุคคลเช่นนี้อะ ครับ พระมหากัสสปะเปิ้นเดินธุดงค์เนาะ ครับ ตุ๊เจ้าตี้ถือธุดงค์อะ เหมาะดี เหมาะ สัปปายะ ดี สัปปายะสำหรับคนตี้ถือธุดงค์ มาป่านี่เต๊อะ เอกอะ อ๋อ ถือธุดงค์ไว้ได้กู้ข้อละ ครับ ครับ พระอนุรุทธะก็บอกว่า ตุ๊เจ้าต๋นใดตี้มีหูติ๊บต๋าติ๊บอะ ครับ มาป่านี่เหมาะสำหรับตุ๊เจ้าตี้มีหูติ๊บต๋าติ๊บ ครับ พระอานนท์ก็บอกว่า สำหรับตุ๊เจ้าตี้ฮ่ำเฮียนหนังสือหนังหา สงบสงัดดี ถ้าหมอชีวกเหรอ ยากู้อย่าง ป่านี่เหรอ เป๋นยาหมดเนาะ ยาหมดตั้งแต่ใบแต่ฮาก เนาะ บ่มีต้นใดตี้บ่เป๋นยาเนาะ ครับ พระสลาเหรอ อันนั้นเลยพระสูตรไปแล้ว เปิ้นมีห้าต้น พระสลาไปหันเนาะ เอาเป๋นแป้นหมดแล้วกะ โอ้ เสาต้นนี้เหมาะ เป๋นเฟอร์นิเจอร์ หันเป๋นตู้เป๋นเตียงเป๋นตังหมดกะ ท่านพระครูสุเมธไปหันเสาวิหาร หันป่านี่เป๋นเสาวิหารเลยนะ บ่ใจ้เนาะ อันนี้ล้ำไปเนาะ เกินล้ำพระสูตรไป นี่เปิ้นว่าจะได้กลมกล่อมแหมหน่อย แล้วก็ต๋นอรหันตาสี่ต๋นกับพระอานนท์ตี้เป๋นเสขบุคคล คืออริยะ ครับ เจ้าเบื้องต้นยังบ่เป๋นพระอรหันตาด้วยกั๋น ต่างคนต่างว่าไปคนละทิศละทางอะ มองต่างมุมเหมือนกั๋นเนาะ ครับ ครับ เมื่อตกลงกั๋นบ่ได้ว่าไปคนละทิศละทาง ไปหาพุทธองค์ดีกว่า เอกอะ อ๋อ พุทธเจ้าตัดสินเนาะ พระองค์ตัดสิน ไปถามเปิ้นนะ แต่ต่างต๋นก็บอกว่าความหันตั๋วเก่าเป๋นอย่างเงี้ย ว่าป่านี่ไปป่านี่งามขนาด ครับ มันเหมาะสำหรับบุคคลเช่นใดเนาะ ในภาษาพระสูตรไปเรียงเองนะ ครับ ย้อนเอกอะ พระมหาสารีบุตรก็ว่าอย่างอี้ พระมหาโมคคัลลานะก็ว่าอย่างอี้ ครับ พระมหากัสสปะก็ว่าอย่างอี้ พระอนุรุทธะก็ว่าอย่างอี้ พระอานนท์ก็ว่าอย่างอี้ พระองค์ก็บอกว่า ท่านทั้งหลายเนี่ยเป๋นปราชญ์ เป๋นบัณฑิต เป๋นครูอะ ครับ คนรุ่นหลังเอาเป๋นแบบได้เลยเอกอะ ถูกต้องหมดอะ ถูกกู้ต๋น ถูกกู้ต๋นอะ ครับ แต่ฟังเฮาตถาคตก็เนี่ย พระองค์ก็บอกนะ เป๋นอย่างอี้เน่อ เป๋นอย่างอี้ เนาะ กั๋นนั้นก็เงี่ยงหูฟังแหละ ในท้ายพระสูตรเรียกว่า ครับ อภินันทุนติ อภิแปลว่ายิ่งเนาะ ครับ นันทิแปลว่ามีความพอใจ๋ โอ้ พวกแสดงธรรมของพระองค์นี่อย่ามาม่วนได้ว่าเองเนาะ ครับ อภินันทุนติทุกสูตรอะ อย่าเป๋นอย่างเงี้ย พระองค์ก็บอกว่า สำหรับปุถุชนเลยนะ ครับ กิเลสยังบ่เสี้ยงเนี่ย หลังจากทำภัตตกิจละ เข้าไปในป่านี้ ครับ อุชุงกายัง นั่งคุเข่าขึ้นมา นั่งคุเข่าขึ้นมาก็อุชุงกายัง ตั้งก๋ายหื้อตรง ครับ แล้วก็ตั้งปณิธานในใจ๋ว่า ตราบใดตี้เฮายังบ่เสี้ยงกิเลสเนี่ย เฮาจะบำเพ็ญเพียรในป่านี้ ครับ จ๋นบรรลุธรรมของพระองค์ จะบ่เลิกเอกอะ ครับ ป่าโหสิงคาสารวันเนี่ย เหมาะสำหรับบุคคลเช่นนี้ อ๋อ ต๋นอรหันตาสี่ต๋นกับพระอานนท์ก็สาธุด้วยกั๋นหมด นี่เข้าเก๋ณฑ์หมดกู้ต๋นเลยนี่ เข้าเก๋ณฑ์หมดกู้ต๋น ครับ ถ้าว่า อันนั้นเปิ้นบรรลุแล้วก็อยู่ตี้ไหนก็งาม อยู่ตี้ไหนก็ ตี้ใดก็ดีหมดอะ ครับ แม่น แต่พระองค์บอกว่า ปุถุชนไง ปุถุชน ครับ ตี้จะฝึกตั๋วเก่าเนี่ย ตั้งจิตปณิธานว่า ตราบใดตี้ยังบ่เสี้ยงกิเลสนะ จะบ่ละความเพียรในป่านี้ ป่านี้งามสำหรับบุคคลเช่นนี้ ครับ ต๋นอรหันตาเจ้าสี่ต๋นกับพระอานนท์ สาธุ สาธุอย่างเดียว ดีแล้ว ดีแล้วเนาะ อันเนี้ย ยกย่องคือภาวนาธรรมตั๋วตี้ห้าเนี่ย ตั๋วเนี้ย ครับ นี่คือตั๋วภาวนา ตั๋วภาวนา ญาติโยมเฮาตังหลายก็ทำได้ เอาวันสำคัญตางพุทธศาสนานี้ ปู๋จาเนาะ ปู๋จา ครับ เป๋นพุทธปู๋จา ปฏิบัติปู๋จา เฮาก็ทำเปื้อต๋นเองตวยเนาะ ประพฤติปฏิบัติ เอ้า 4 โมงเกิ่งครับ เหลือเวลาแถม 30 นาที ได้อู้กั๋นมา โอ้ ชั่วโมงเกิ่งเนาะ ญาติโยมเนาะ วันนี้นะ เปิดสายเนาะ ครับ ญาติโยมมีหยังจะอู้จะจ๋า จะสนทนา ถามปัญหา แจ้งผลก๋านฮับฟังก็ขอเจริญปอนได้ ตี้หมายเลข 0998366322 ก่อนตี้จะรอ ช่วงตี้รอ ก่อนตี้ญาติโยมจะโทรมานี่ก็ประชาสัมพันธ์หน้อย วันตี้ 3 วันตี้ 3 ก็คือวันฮือ วันศุกร์นี่ อู้เอิ้นเจิญจวนญาติโยมตังเมืองฝาง แม่อาย ไชยปราการเนาะ ไปหื้อก๋ำลังใจ๋หลวงพ่อพระครูสุจิตตานุรักษ์ ตี้วัดพระบาทอุดม เวลาก็ก่อนเพลเน่อโยมเน่อ อาตมาเข้าไปเถิงปุ้นก็ประมาณสัก 10 โมงเนาะ 10 โมง ร่วมทำบุญเสร็จแล้วก็ฉันเพลแล้วก็จะเดินทางกลับกั๋น ญาติโยมตี้อยู่ในพื้นที่อื่นก็สามารถไปได้นะ บ่ว่าจะอยู่ตี้ไหนตังใดก็ขอเจริญปอน สายแรกเข้ามานี่ หลุดไปละ เข้ามาแถมใหม่ 0998366322 เอาเข้ามาแถมใหม่นะโยมเน่อ กดแถมกำ เขียนเบอร์โทรไว้ก่อน 0998366322 วันตี้ 3 ก็คือวันฮือ แถมงานนึ่ง เอ้า ฮับสายก่อนเนาะ เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านครู โทรจากไหน โทรจากบ้านแม่อาย บ้านอายเจ้า แม่อาย แม่มาดูวันตี้เคาะงานเจ้า ฟังชัดดีกา ชัดเจนดีเจ้า โมทนา แต่ว่าเถิงบ้านก็ 8 โมงป๋ายอะเจ้า ไปไหนอะ ไปตี้เปิ้นไปฮับอันนั้น ตี้ปะกั๋นตะวาน่ะ เจ้า เจ้า เอา ดีละ สาธุเน่อ เจ้า เจ้า โอ้ ไหว้สาเจ้า เปิ้นนั้นมาในเมือง กิจกรรมแล้ว 4 โมงป๋าย ไปเถิงแม่อายเมืองฝางปู๊น 2 ทุ่ม โอ้ แสดงว่าเดินทาง 4 ชั่วโมงเนี่ย อาตมาเขาถ้าออก 6 โมง เผื่อติดธุระนั่นหน้อยนี่หน้อย ก็ปะใก้เพลปอดี 10 โมงนะ ญาติโยมเนาะ อ้าว 0998366322 เจริญปอน เจริญปอน ครู โทรจากตี้ไหน ผมโยมเอก โทรมาจากพะเยาครับผม โอ้ พะเยานี่อำเภอหยัง อยู่อำเภอเมืองพะเยาครับผม โอ้ ฟังชัดดีกา ชัดดีครับ ฟังสถานีไหนนี่ ฝายหินครับผม โอ้ 104 ฝายหินพดไปแผวพะเยาปู๊นได้ โอ้โห ครับ ผมเคยฟังรายการธรรมะของคลายเครียดของพี่สมัย อ๋อ วันเสาร์อาทิตย์ทุกคืนครับผม เมื่อคืนน่ะ ครับ เมื่อคืนกับเมื่อวันแม่ตอนนี่ อี้นี่อัน ความคมชัดอันใดดี ป้อกั๋น กลางวันหน่อยครับ เมื่อคืนมันเงียบนี่เนาะ ครับผม ผมขอถามปัญหาสักข้อนะครับ ได้ ได้ เจริญปอน ผมถามคำว่า จาดจงโกงอีนี่ หลวงพ่อจาดพวกโกงอีเนี่ยว่า อยากจะทราบว่าต้านอยู่ภาคไหน อยู่จังหวัดไหน และก็อยู่วัดของต้านชื่อวัดอะไรนะ ให้ อ๋อ จาดจง อาจารย์สุเมธ จาดจงโกงอี ตอบนะครับผม เกจิใหญ่ เกจิอาจ๋ารย์กา ตี้หลวงพ่อจาด หลวงพ่อจง หลวงโค้ง หลวงอีเนี่ย อ๋อ เดี๋ยวเทาะรอฟังในวิทยุเน่อ ครับผม ครับผม ครับ ขอบคุณครับ ต้านพระครูเปิ้นนึกได้แล้ว อ้าว เจริญพร กราบนมัสการพระอาจารย์ทั้งสองท่านเจ้าค่ะ อ้าว ว่าจะได้ อ๋อ โยมเปี๊ยก ออกจากกรุงเทพฯเจ้าค่ะ อาจารย์ โยมเปี๊ยกว่าจะได้ ฟังธรรมวันนี้ทำไมแบบรู้สึกเหมือนไม่ได้หายใจเลยเจ้าค่ะ พอลืมตา โอ้โห ชั่วโมงครึ่งแล้วเหรอเนี่ย ทำไมไวจัง โว้ย มันธรรมะกินใจมากเลยเจ้าค่ะ เหมือนแบบ เหมือนเป็นตัวเองอยู่ในเรื่องราวที่หลวงพ่อท่านว่าเลยเจ้าค่ะ โอ้โห มันกินสุดๆเลยพระอาจารย์ เหมือนกับฟังแล้วแบบ เฮ้อ ชั่วโมงกว่าแล้วเหรอ เหมือนกับยังไม่ได้หายใจ โอ้ เวลามันเว้ย เนาะ มากๆ เจ้าค่ะ เหมือนกับมันเวลาไม่มีอะไรแบบ แป๊บเดียวชั่วโมงครึ่งแล้วเหรอเนี่ย เหมือนแบบ เหมือนเราเป็นตัวละครในเรื่องเลย โอ้โห มันอินสุดๆเลย อาจารย์ ดีแล้ว โอ้ กราบอนุโมทนาบุญพระอาจารย์ที่สุดเลยเจ้าค่ะ สาธุ แล้วก็ สาธุ โอ๊ย เจ้าค่ะ สาธุเจ้าค่ะ โมทนา อยู่กรุงเทพฯ สายต่อไป 0998366322 อ่ะ มีเข้ามา เอาเหียสักห้าท่าน เดี๋ยวหื้อต้านพระครูสุเมธเปิ้นได้ตอบไล่เรียง คงจะเป๋นเกจิอาจ๋ารย์น่ะนะ เอาแหมสองสาย มีก็เข้ามาเลยเน่อญาติโยม 0998366322 ช่วงตี้รอสายนี่ก็ ตะกี้ประชาสัมพันธ์ไปแล้ววันตี้ 3 แล้วก็วันตี้ 4 นี่ ซึ่งเป๋นวันเสาร์ อาตมาเขาก็จะไปอันแม่แจ่ม ตี้วัดเหล่าป่าตาด ไปร่วมบุญทำบุญสร้างเมรุเผาศพ เนี่ย เมรุป่าจ๊า ตี้บ้านแม่ปานสันเขียงเหล่าป่าตาด ฉันเพลเรียบร้อยแล้วก็ อันนั้นเป๋นกิจกรรมเพิ่มเติม อันนั้นไปทำบุญกับจ๊าง ตี้วัดห้วยผักกูด อำเภอแม่แจ่ม ไปหื้อก๋ำลังใจ๋ท่านคาเซ ท่านคาเซนี่เปิ้นทำงานเผยแผ่พระพุทธศาสนาตางจาวเขาปู๊นนะ เอ้า เจริญพร เจริญพร เจ้า ติดแล้ว กราบไหว้สาเจ้าท่านพระครูอภิวัฒน์เจ้า โทรจากไหน โทรจาก ฟังอยู่เจ้า โทรจากไหนแม่ อ๋อ จากแม่ฮ้อยเงิน ดอยสะเก็ดเจ้า อ๋อ บ้านหนองแฝกเจ้า แม่ฮ้อยเงินหนองแฝก เจ้า ชัดเจนดีกา เจ้า ชัดเจนดีเจ้า ได้คติดีเจ้า แม่น้อยกา จื้อแม่น้อยก่อ แม่จันทร์พลอยเจ้า โอ้ หายไป หายไปเมิน เจ้า 1 ปี๋พอดีเจ้า โอ้โห พอดีอัน อะหยังก่อนะ บทกลอนของพุทธประวัติอะเจ้า ประสูติ ตรัสรู้และปรินิพพานนะเจ้า ใค่หื้อท่านพระครูแล้วก็ท่านสุเมธเนี่ย บรรยายนะเจ้า ประสูติตรัสรู้และปรินิพพาน มันใจ้เวลาเปิ้นแหม ต้องวิสาขะปู๊น อ๋อ เจ้า ต้องวิสาขะจะมาเล่าหื้อเนาะ เจ้า เจ้า จะเถิงแล้วเนี่ยเนาะ เนาะ มาเถิงเตื้อแล้ว วิสาขะนี่ แหม 3 เดือน เจ้า แหม 3 เดือนก่อน เจ้า เจ้า กราบไหว้สาเจ้า โมทนา เอามาฆะนี่ก่ะ มาฆะนี่ก่อน เออ ทำความละเว้นความชั่ว ทำความดีเนี่ย ทำจิตใจ๋หื้อผ่องใส ประสูติตรัสรู้ปรินิพพานนี่เป๋นวิสาขะปู๊นก่อนเนาะ แถม 3 เดือน อย่างละสามอะนะ เออ แหม 3 เดือน วันนี้เป๋นวันตี้พระองค์บอกว่า เออ แหม 3 เดือนจะปรินิพพานแล้วเน่อ อะกะ วันเนี้ยบอกหื้อสาวกตังหลาย เออ แหม 3 เดือนนี่พระองค์จะเสด็จดับขันธ์ปรินิพพานแล้ว เป๋นวันปลงอายุสังขารเนาะ อ้าว สายสุดท้าย เจริญพร กราบไหว้สาเจ้า ท่านพระครูสองต๋นสององค์เจ้า แม่วางนาซายเจ้า แม่วาง โอ้ ลี้ก็มีกั๋นนี่ เจ้า วัดป่าหินได้ยินดี ฮะ ตี้ เออ ขนาดละ ฟังสถานีป่าหินกา เจ้า วันนี้ปี้น้องลำปางมันก๋านตังลี้ลูก บ่ได้โทรมา เออ ชัดเจนดีเจ้า อยู่ดีมีสุขเน่อ กราบไหว้สา เอาละ ขออนุญาตได้พักสายไว้เต้าอี้ จะได้นิมนต์ท่านพระครูสุเมธธรรมเสวีเปิ้นได้ตอบคำถาม สายตี้นึ่งจากแม่อาย แม่มะลิวัลย์ สายตี้สองก็อยู่พะเยา สายตี้สามโยมเปี๊ยก สายตี้สี่แม่ฮ้อยเงิน ดอยสะเก็ด หนองแฝกปู๊น สายตี้ห้าก็แม่วางนาซายลี้ เอาครับ คำถามของโยมจากพะเยานี่ ท่านพระครูปอจะฮู้จัก หรือว่าเกยอ่านหนังสือ เกยอย่างใดครับ เป๋นเกจิอาจ๋ารย์ ตังจีนกา ตังหยังกา นิมนต์ครับ ตังภาคกลาง โอ้ หลวงพ่ออี่นี่อยู่สัตหีบ ระยองกา จันท์ เมืองจันท์กา ตังภาคกลางเนี่ย ผมก็จ๋ำบ่ได้ อ๋อ ได้ดี หลวงพ่อจงอยู่วัดนาต่างนอก อยุธยา ครับ หลวงพ่อ เกยได้ยินอยู่หลวงพ่ออี่นี่ พ่อคงนี่อยู่บางกะพร้อม หลวงพ่อจารย์นี่อยู่แถวภาค อันนี้จ๋ำบ่ได้ แต่ผ่านหูผ่านต๋ามาบ่ได้ ครับ ดังต๋อนตี้สงครามอินโดจีนเนี่ย เฮาก็บ่ตันเกิดครูบาอาจ๋ารย์รุ่นนี้เนาะ ครับ เปิ้นดังอย่างใดครับ อันนี้เล่าว่าในหนังสือหนังหา เปิ้นก็ถึงบอกเนาะ เฮาบ่ใจ้ว่าเองนะ เปิ้นเล่าว่าเองอะ ครับ ครูบาอาจ๋ารย์นี่ต้านทำปลัดพ่อง ทำผ้ายันต์ ทำหยังพ่องเองอะ ครับ แล้วหมู่ทหารตังหลายตี้เขาไปฮบเนี่ย ครับ มันก็ต้องกังขาตั๋วเก่าไว้เองเนาะ เกียงของตั๋วเก่า มีของดี มีหยังก็ ครับ เอาไปหมดเองอะ ขนกั๋นไป แล้วก็เกจิใหญ่สี่ต๋นเนี่ย ครับ เปิ้นมีผ้ายันต์มีหยังนะ เขาก็ ครับ พกไปครับ บางคนพกแต่สี่เกจิอาจ๋ารย์ใหญ่นี่นะ ครับ บ่อย่างอื่นบ่เอาเลยนะว่าอั้นน่ะ แล้วเขาเล่าว่านะ ครับ โดนเวียดกง โดนตังสงครามเวียดนาม ตังสงครามอันเกาหลีกับอินโดจีนสมัยก่อนปู๊นน่ะ ครับ อันยิงแล้วก็ลุกขึ้นมาไล่ยิงเขา เขาว่าเป๋นทหารผีว่า อ๋อ บางทีเป๋นก๋องพัน ก๋องพันเดียว แต่เขายกมาเป๋นก๋องพลเนี่ย ครับ หมู่นี้ยันได้อยู่ บางทีเขาก็ออกคลิปมีเหมือนกั๋นนะ ครับ ออกคลิปว่าหมู่ทหารไทยเนี่ยไปสร้างจื้อเสียง สามารถจะยันก๋องทัพของหมู่นั้นได้ เพราะ มีจ๋ำนวนนักกว่า เพราะพกผ้ายันของครูบาอาจ๋ารย์สี่ต๋นนี่มา เปิ้นเกิดรุ่นเดียวกั๋นกะ เนี่ย ยุคเดียวกั๋นนี่ ยุคเดียวกั๋น โอ้ จาดจงคงอีเนี่ย ครับ อันนี้จะเล่าแต๊บ่แต๊ เพราะเปิ้นบอกเวลาเปิ้นเสก ครับ เนี่ย เปิ้นเอาหื้อ เอาของของเปิ้นเอาไปโยนทะเลปู๊น ปู๊นอันน่ะ ครับ เพราะหยังครับ เพราะว่าเปิ้น เขาก็บ่ฮู้จริงเนาะ แต่ในหนังสือเปิ้นว่านะ ครูบา ครับ อาจ๋ารย์ท่านนั้นคงจะมีอภิญญา อ๋อ ต๋ามหนังสือนะ ครับ ต๋ามหนังสือ แล้วเปิ้นหื้อลูกศิษย์ลูกหาแป๋งถาด แป๋งผ้าขาวปูไว้บนบกไป อ๋อ ครับ ถ้ามันจ๋มน้ำ มันแสดงว่ามันบ่ขลัง แล้วก็ใจ๊คาถาของเปิ้น ใจ๊ ครับ พลังจิตของฮ้องมาบนบกไปกะ มันก็ล่นขึ้นมาเป๋นหมู่นะ เออ บางคนบ่เจื้อน้ำมนต์ครูบาอาจ๋ารย์เนี่ย ครับ ก็บ่เสก ใช้กำพูดว่า เอาไปแล้ว เอาเผาวางไว้หื้อบ่ดาย เพราะว่าเสกแล้วกะ ครับ พอไปเถิงแล้วก็เอาไปเททิ้งอีกอะ มันบ่ออกอะ น้ำมันกระด้างไป น้ำแข็งไปอย่างเงี้ย เออ เออ ครับ เล่าว่าอย่างอั้นมานะ ครับ ในยุคนั้น ในยุคนั้น อ๋อ แต่เปิ้นอยู่วัดหยังครับ เอาแต่ละต๋นน่ะ จ๋ำบ่ได้ เพราะอัน อ๋อ หลวงพ่ออี๋นี่อยู่สัตหีบนี่นะ ครับ สัตหีบ ระยอง แล้ว ครับ หลวงพ่อจงอยู่วัดนาตางนอก หลวงพ่อ นาตางนอก แล้วก็หลวงพ่อ ตั้งภาคกลางหมดก่อครับนี่ ภาคกลางหมด อ๋อ ภาคกลางหมดเลย ครับ อันนี้ก็บ่ฮู้รายละเอียดดีเนาะ ส่วนมากหนังสือเกจิหรือหนังสือพระเครื่องเนี่ยเขาจะลงกั๋นนะ แม่นครับ โยมไทหุมพ่องนี่ ไม่ใช่จะไปออก โอ้ ได้ละ จะไปป่อยนะ คนไหนได้ผ้ายันหรือได้ปลัดของครูบาอาจ๋ารย์สี่ต๋นนี่นะ เก็บไว้ คุ้มครองอย่างดีนะ มันคุ้มครอง ครับ พอออกรายก๋านแล้วนี่ไปเซาะหามากะ ศรัทธาเขา มีก้าตาใดถ้าปะไอ้นะ ก็ของปลอมก็นักมาอันเนาะ ของปลอมก็มี แต่ถ้าปะ ถ้าครูบาอาจ๋ารย์เปิ้นหันแล้วเปิ้นฮู้ เปิ้นว่าของแต๊กะ เปิ้น ดั้งเดิมนะ ดั้งเดิม ครับ เก็บไว้เลยนะ ครับ ฮักษาเนื้อฮักษาตั๋ว ตังขลัง ตังหิมาก้าขึ้นมัน ครับ อันนี้ ละอย่างนึ่งเปิ้นบอกว่า พกกูแล้วไม่จน ว่าอั้นเนาะ อ๋อ จะหิมาก้าขึ้นอันนั้น ครับ อันนี้หมู่เจื้อตังขลังเองเนาะ ก็เอาไปตางปุ้นเนี่ย สาธุ แล้วแว่ไปอีกอย่างนึ่งตี้ ครับ ตี้โยมถามเรื่องประสูติตรัสรู้ปรินิพพาน อันนี้เขาแว่ไปตี้เรื่องวันมาฆะเนี่ย ครับ ส่วนมากก็บ่ได้อู้กั๋นเรื่องวันตี้พระองค์ปลงอายุสังขารตี้ปาวาระเจดีย์เมืองไวสาลี ครับ ถ้าคนไหนไปทัวร์บุญอินเดียนะ ครับ ทัวร์ทุกคนเป๋นข้อบังคับของ ไปตี้หั้น ต้องไปตี้หั้น และเมืองไวสาลีเนี่ย อย่างตี้เกยเล่าเรื่องพันธุรเสนาบดีตี้ ครับ เมียเปิ้นแพ้ท้องแล้วไปอาบน้ำในวังหลวงเนี่ยนะ ก็ตี้นี่เหมือนกั๋น ครับ แล้วมีเหตุคือ เหตุใหญ่เลยนะสามเรื่อง ครับ เจ้าฟ้าชายโดนพันธุรเสนาบดียิงด้วยธนูลูกเดียว ต๋ายไป 500 คน ครับ 500 พระองค์อะ ครั้งตี้นึ่ง สอง ห่าลงเมืองตี้พระองค์ไปเทศน์รัตนสูตร สาม พระเจ้าอาชาติศัตรูไปล้างเมืองโดยส่งวัสสการพราหมณ์เป๋นไส้ศึกไป ครับ แล้วพอไปเถิงหมู่ใก้เขาบอกหื้อไปผ่อเมืองนะ เปิ้นบ่เปิด มันจะเป๋น ถ้าเฮาผ่อไปไก๋ๆ ก็เป๋นหย่อม เป๋นหย่อม เป๋นอย่างจุมปวกนะ จุมปวกใหญ่ๆ นะ อ๋อ ครับ คงจะเป๋นซากเมืองอะ เปิ้นจะเปิดสองตี้ คือปาวาระเจดีย์กับอันหยังก่อ ฮะ ลืมไปฮะ ครับ ตี้ภิกษุณีบวชอะ หยังก่อ มันเป๋นหยัง เดี๋ยวตึงออกมา ตี้มีเสาอโศก สมบูรณ์ตี้สุดอะ ครับ แล้วก็ไปอู้เรื่องนี้เหมือนกั๋นตี้วัดเก่านะ อาจ๋ารย์มหามนนะเปิ้นอยู่ แวบขึ้นมาเลย เปิ้น อันนี้ก็ ก็แวบขึ้นมาเลย อ๋อ ครับ ต้องไป ถ้ามีทัวร์นี่ต้องไปตรงนี้ เปิ้นหื้อเปิดได้สองตี้นะอันน่ะ ครับ และตี้นึ่งคือปาวาระเจดีย์ตี้ก่อนจะ พระองค์จะปรินิพพาน 3 เดือน ตี้พระองค์แสดงนิมิตหื้อพระอานนท์ตั้ง 16 ครั้งมาน่ะ ครับ ต๋อนหลังตี้โดนพระมหากัสสปะตู่ ครับ พระอานนท์ก็เป๋นพระอรหันต์เหมือนกั๋นนะ ก็พระองค์บอกลางตึง 16 อย่างนี้ มาอาราธนานิมนต์ พระองค์ ยังบ่เอะใจ๋สักหน่อยเนาะ มารบังก่ะครับ พระองค์บอกไว้เหมือนกั๋นว่า พระองค์ก็มีอนาคตังสญาณเนาะ ครับ บอกว่า พระองค์บอกว่ามารบังมัน บ่หื้อพระอานนท์ได้บอก ครับ ว่าพระองค์ พระอานนท์โดนปรับอาบัติก่ะ โดนปรับโต้ษเนี่ย ปรับโต้ษ ก็พระองค์บอก บอกเหตุอะ บ่ใจ้ บอกลาง เตื้อ ว่า สองเตื้อ ฮู้เนาะ 16 เตื้อ ก็ยังบ่อาราธนา ก็เป๋นเลขาอย่างใด บ่ทำหน้าตี้ ครับ เนี่ยเนาะ บ่ทำหน้าตี้หื้อสมบูรณ์ อะ ลืมไปเลย ครับ พระองค์มาแสดงธรรมตี้นี่ ครับ แสดง ปฐม โอ้ ปฐมเทศนา ธรรมหลายเรื่องตี้นี่นะ ครับ แต่ไปอ่านพระสูตรนะ อย่างน้อยก็รัตนสูตรอะ ครับ เมืองไวสาลี แต่ตี้ปาวาราเจดีย์เนี่ย พระองค์บอกพระนนท์ว่า พระองค์อีก 3 เดือน พระองค์จะปรินิพพานในวันเพ็ญเดือน เดือน 6 บ้านเฮาก็ 8 เพ็ญเนาะ ครับ เพ็ญเดือน 3 เนี่ย บ้านเฮาว่า 5 เพ็ญ ปี๋นี้มันอธิกมาสเปิ้นเลื่อนมาเดือนนึ่ง และเรื่องเล่าว่า อันนี้เหมือนกั๋น ครับ เล่าว่ายังโยงไปหาวิมุตตายตนะข้อตี้ 1 สาธยายเนาะ โยมก็เกยได้ยินได้ฟังมาไอ้กะ แล้ว ครับ ทัวร์ปาไป เฮาไปกราบลงเท่านั้นก็เป๋นพุทธนิมิตขึ้นมาว่าอั้นเนาะ หันพุทธเจ้าว่าพระองค์จะนิพพานอีก 3 เดือน พุทธรูปนั้นก็ละลายเป๋นฝุ่นเป๋นผงไว้ว่าอั้นน่ะ แสดงธรรมหื้อดูว่า เหมือนกับพระองค์จะนิพพานนั่นเลย อันนั้น ครับ โยมก็เข้าใจ๋ในธรรม โอ้ เป๋นอย่างอี้ เข้าใจ๋กำว่า อันละลายกาย หรือเข้าใจ๋กำว่า ขณะสัญญาตี้มันเกาะกุมเหมือนตี้มันบังกำว่าอนัตตามันเป๋นอย่างใด นี่โยมเขาเล่าว่านะ ครับ อ้าว สายต่อไป เนี่ย ญาติโยม ต๋อนนี้ 4 โมงกับ 48 นาที ก็ได้สักสองสามสาย ถ้าเป๋นกำถามก็ได้ ถ้ามีกำถามก็ฮับไปเรื่อยๆ เนาะ ประชาสัมพันธ์หน้อยๆ ญาติโยม วันจันทร์ตี้ 6 ซึ่งเป๋นวันมาฆบูชา เดี๋ยวขอแวะหน่อยเนาะ ตางวัดเกตการาม เดี๋ยวครับ จะจบนี่ก่อน ตางวัดเกตการามเปิ้นจะพิธีหล่อระฆัง 22 นิ้ว เวลา 18 นาฬิกา 39 นาที หลังจากตี้หล่อระฆังแล้วก็เจิญจวนญาติโยมเขาได้ประพฤติปฏิบัติทำสมาธิภาวนาเวียนเทียนรอบเจดีย์ตี้วัดเกตการาม เอ้า ครับ นิมนต์จะแวะไปตางใด นิมนต์ครับ แทรกอาจ๋ารย์ เพราะมันนึกได้พอดี กูฏาคาร อันเนี้ย อันกูฏาคารตี้ภิกษุณีนางประชาบดี อ๋อ ตวยพระองค์มาหรอ ตี้เมืองเนี่ย เนี่ย เมืองเนี่ยก่ะ กูฏาคาร พระองค์แสดงพระเวสสันดรจบแล้วก็ คนได้พระอริยเจ้าก็ตึงเมืองกบิลพัสดุ์ ครับ หลังจากนั้นพระองค์ก็ปิ๊กมาตี้เมืองไวสาลี ปิ๊กมาผ่านตางกุสินารา แล้วก็มาได้สาวก คืออสิติมหาสาวก คือท่านทัพพระมารบุตรอะ ครับ เอตทัคคะ ทางแจงเสนาสนะเนี่ยก่ะ แล้วพระนางประชาบดีก็ตวยมาแหละ ครับ โกนหัวมาเลย นุ่งผ้าย้อมฝาดมาเลย มาอ้อนพระอานนท์ ขอหื้อพระอานนท์ไปทูลขอพระองค์บวชหื้อนะก่ะ อ๋อ แล้วมาบวชตี้เนี่ย กูฏาคารเนี่ย กูฏาคาร ฮะ แล้วมีเสาอโศกตี้พระเจ้าอโศกมาปักหลักไว้เนี่ย สมบูรณ์ตี้สุด ครับ เสาเนี่ย เป๋นเมืองเลยเนาะ เป๋นเมือง แต่เขาขุดค้นไปได้เป๋นบางตี้ เปิ้นหื้อ ครับ ไปผ่อสองตี้นั้นนะ ตี้อื่นเปิ้นบ่หื้อไปผ่อ ครับ เมืองตี้เก่งตี้สุด พระเจ้าชาติศัตรูฮบตั้งเจ็ดครั้งอะ ฮบบ่ได้ก็ก้าน ฮบบ่ได้ก็ก้านอะ ครับ เพราะเขาก๋ำแปงเมืองมีตั้งสามจั๊นว่าน่ะ กษัตริย์ลิจฉวีนี่มันสามัคคีกั๋นเหรอ ครับ ลุ่มใส่เลยเนาะ ลุ่มใส่ พระเจ้าชาติศัตรูจะเก่งขนาดไหนก็ก้าน ครับ แหลกลานเลยก่ะ จ๋นเสบียงอี่เสี้ยง อัน ครับ อัน โทปกรณ์อย่างต่างๆ เนี่ยเนาะ ครับ ทหารก็ล้มต๋าย หาย ต๋าย ร่อยหรอไปติ๊กๆ กั๋นเนาะ อย่างนั้นก็ส่งอาจ๋ารย์ตั๋วเก่าไปก่ะ ครับ โอ้ ส่งอาจ๋ารย์ตั๋วเก่า วัชการพราหมณ์ไปเป๋นไส้ศึก เอ้า ศรัทธาญาติโยมจะโทรมาก็ขอเจริญปอนเน่อ โทรมาอู้มาจ๋าแจ้งผลก๋านฮับฟังสนทนา หื้อก๋ำลังใจ๋ ก็ขอเจริญปอน ตี้หมายเลข 099 8366 322 เหลือเวลาแถม 10 นาทีนะ 10 นาทีสุดท้าย ถ้าญาติโยมจะโทรมาก็ขอเจริญปอน ถ้าบ่มี กำเดียวก็จะได้สรุป แล้วก็นิมนต์ท่านพระครูสุเมธธรรมเสวีได้อู้ได้จ๋า ปันปอน หื้อกับศรัทธาญาติโยมต๋ามลำดับไปเนาะ เอา มีเข้ามาเน่อ เขียนเบอร์โทรไว้ เขียนเบอร์โทรไว้ว่ารูปใดต๋นใดจัดเวลาใด กำมาอั้นนี่เฮาจะสับสน บึดเมื่อคืนก็อยู่ตวยกั๋นแถม 2 ทุ่มเถิง 4 ทุ่ม บึดเมื่อคืนนี่อาตมาจะได้จัดรายก๋านต๋นเดียว บึดเมื่อคืนนะ จัดรายก๋านวันปุ๊ด วันปุ๊ดแรกของเดือน แล้วก็ปุ๊ดสุดท้ายของเดือน ญาติโยมก็เจิญติดต๋ามฮับฟังกั๋น วันนี้อยู่สามเวลา ตั้งแต่เมื่อเจ๊าแล้วนะญาติโยมเนาะ ตี 5 เถิง 7 โมง แล้วก็บ่าย 3 บ่าย 3 เถิง 5 โมงแลง แล้วก็เบิดเมื่อคืนแถมกำ เบิดเมื่อคืนก็ 2 ทุ่มเถิง 4 ทุ่ม เจริญพร ติดแล้ว ไหว้สาเจ้าพระครู สองต๋นสององค์เจ้า โทรจากไหน อาจารย์ บ้านเรือนเจ้า บ้านเรือนป่าซางเจ้า เออ บ้านเรือน ชัดเจนดีกา เจ้า ชัดเจนดีเจ้า โมทนาเน่อ เจ้า ก็ไหว้สาเจ้า ถามหยังกา ถามหยังเจ้า ขอบคุณ สายต่อไป เจริญพร กราบนมัสการพระอาจารย์ตึงสองรูปนะครับผม โทรจากไหน อ๋อ โทรจากอันสารภีครับผม สารภี หนองผึ้ง สารภี หนองผึ้งกา ครับผม อ๋อ วันนั้นหันพระอาจารย์มาอันโฮงเฮียนอายุวัฒนะ อ๋อ เออ โฮงเฮียนตี้เทศบาลหนองผึ้งเนาะ แม่นครับผม โยมก็ไปกา อ๋อ ผมเยียะก๋านอยู่นี่ครับผม ฮะ อ๋อ ผมเยียะก๋านอยู่เทศบาลนี่ครับผม เออ ฟังวิทยุตวยกา เดี๋ยวนี้ แม่นครับ พอดีผมอยู่ในรถแล้วผมฟังวิทยุ แต่ผมยังบ่ได้ออกไป แต่พอดีอันผมจะออกไป พอดีผมบ่ได้ออกไป แต่ผม เออ ผมได้ถามพระอาจารย์ว่า เจิญ เจิญ เรื่องสมาธิเนาะครับเนาะ อย่างกรณีตี้ใน พูดถึงปัจจุบันเนาะครับเนาะ ผมจะบ่ได้อู้ถึงในพุทธกาล ในปัจจุบันเนี่ยพระอาจารย์ อย่างคนตี้จะเข้าบรรลุธรรม เข้าสู่โสดาบัน สกทาคามี อนาคามี พระอรหันต์เนี่ย เบื้องต้นเข้าสู่การเป็นโสดาบันเนี่ย ถ้าเฮาฟังธรรมอย่างเดียว อ่ะ สมมุติเฮาฟังธรรมอย่างเดียว แต่เฮาบ่ได้ปฏิบัติสมถกรรมฐานและวิปัสสนากรรมฐานเนี่ย เฮาฟังอย่างเดียว ฟังโดยใช้ปัญญาดิบๆ เฮาเนี่ย พิจารณาไตร่ตรองไปโดยเนี่ย ว่าถามว่าแล้วจะเข้าสู่ความเป็นอริยบุคคล เป็นโสดาบันได้ก่อนอายุนี้นะครับ โอ้ เดี๋ยวรอฟังในวิทยุเน่อ ได้ครับผม ได้ครับ สาธุ แต่ว่าถ้าเป็นอย่างคนที่ปฏิบัติสมถกรรมฐาน วิปัสสนากรรมฐาน สมถกรรมฐานคือการทำสมาธิภาวนา เพื่อที่จะได้ฌานปฐมฌาน ทุติยฌาน ตติยฌาน จตุตถฌานเนี่ย อันเนี้ยผมบ่สงสัยเท่าใด เพราะว่ามัน ปัจจุบันนี้ผมคิดว่าคนในประเทศไทยเนี่ยคงจะมีโดยใช้วิธีเนี่ย คือเข้าไปสู่พระความเป็นอริยบุคคลเนี่ย อันเนี้ยน่าจะมี แต่ผมสงสัยว่าในยุคนี้เนี่ย ฟังธรรมอย่างเดียว บ่ได้ทำสมาธิ เพิ่ม จะได้ก่อ ได้เข้าถึงก่อ ได้ก่อ เนาะ เดี๋ยวรอฟังเน่อ ได้ก่อ เข้าใจ๋กำถามแล้ว ครับผม เดี๋ยวรอฟังเนาะ ขอบคุณมากพระอาจารย์ สาธุ ได้ครับ เดี๋ยวผมอยู่ในรถแล้ว สาธุ เดี๋ยวผมเปิดฟังไปนะครับผม เสียดายเวลามันน้อยเนาะ ค้างแถม 5 นาที ก็เอาต๋ามเวลาว่าเน่อโยมเน่อ ขออนุญาตบ่ได้ฮับสายละ เอาครับ นิมนต์ท่านพระครูเลยครับ จะไปข่มกั๋น ห้าข้อเนี่ย อันใด อันนี้คือหลักเลยกะ ครับ เพราะนั้นถ้าเฮาว่า ถ้าบรรลุธรรมด้วยก๋านภาวนา เดี๋ยวได้สี่ข้อหรอ นี่เป๋นกำของพุทธองค์เลยนะ ครับ ตรัสไว้ในปัญจกนิบาตอะ เพราะนั้นห้าข้อนี้อย่าไปข่มกั๋น บางคนว่าสวดมนต์อย่างสาธยายธรรมก็คือสวดมนต์นั่นแหละ ครับ แล้วก็นั่งสวดมนต์เนี่ย มันเจริญเมตตาภาวนาไม่ได้ว่าเอกอะ หรือนั่งฟังธรรมเนี่ยไม่ได้ว่าอะ ครับ หรือเอาธรรมของพระองค์มาคิดมาตรึกตรองได้ว่า ดูตุ๊เจ้าแล้วเป๋นนักเทศน์ แล้วก็สอนคนอื่นมาค่ำมาค่ำ ครับ เอามุ้ยถวายเปิ้นหน่อยเนาะเนี่ย แล้วนี่เนาะ อย่างตี้โยมว่านะ ยุคปัจจุบันเนี่ย มีแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าเท่านั้นว่าน่ะ ครับ จะฮู้ ต้องลงมือปฏิบัติ จะฮู้ว่าใผจะสร้างมาอย่างใด และใผจะ ครับ หลุดพ้นไปหาธรรมของพระองค์โดยวิธีใดอะ สาวกนี่บ่ฮู้นะ เพราะสาวกเพียงแต่เอาคำสอนของพระองค์มาบอกว่าพระองค์สอนไว้อย่างอี้เนอะ ครับ บ่สามารถว่าคนไหนจะได้บรรลุธรรมของพระองค์ โดยธรรมข้อใด โดยวิธีใด ครับ มีแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าเท่านั้น ได้อีกอย่างหนึ่งว่าธรรมะของพระองค์บ่ประกอบด้วยกาล ครับ อากาลิโก อากาลิโก ปฏิบัติมาได้ก็ได้มาอั้น ฟังธรรมมาได้ก็ได้มาอั้น ครับ อันนั้น เพราะนั้นจะตั้งแต่สมัยพุทธกาลก็จ้าง ตึงสมัยนี้ก็จ้าง อยู่ในหลักเกณฑ์ห้าข้อนี้เองอะ ครับ เฮาบ่หนีหลักอะ หลักมันมีหรอก ครับ ว่าคนจะได้เข้าถึงธรรมขององค์ห้าอย่างนี้เองอะ ครับ ฟังอย่างเดียวยุคปัจจุบันเป๋นไปบ่ได้ มีเพียงแค่สมัยพุทธกาลอย่างพระอัญญาโกณฑัญญะเนี่ย เปิ้นฟังอย่างเดียวนะ ก็บ่ได้ปฏิพฤติปฏิบัติหรอก ฟังอย่างเดียว อัญญาสีวัตโพ โกณฑัญโญ แล้วบ่แน่ แต่บอกอาการที่โกธรรมะของพระองค์เป๋นอัปปมาโณหรอก ครับ เพราะนั้นอย่าประมาณว่าสมัยนี้ฟังธรรมอย่างเดียวบ่ได้กาเนี่ย ไปแน่ แต่เฮาไปฮู้ว่า ครับ บุญวาสนาของคนตี้ แต่ละคน แต่ละคนไปสร้างบุญบารมีมาอย่างใดก็ไปฮู้ว่า สั่งสมมาเหมือนกั๋น บางทีอ่านพระไตรปิฎกมาเป๋นร้อยข้อพันข้อ บ่ปิ๊งอะ ไปปิ๊งอีกคำคำนึ่งเนี่ย ฟังแล้วมันสะดุดใจ๋ มันพรั่วขึ้นมาหรอ แม่นแล้วไอ้นั่นเนาะ ครับ แล้วก็มันก็ เฮาก็จะไป ผ่อมันมีเครื่องมือวัดตวย ว่าใผสำเร็จจั๊นไหนจั๊นไหนก็ ปัจจตังอะ ทุกสิ่งทุกอย่างอะนะ นั้นอย่าข่ม ปัจจตัง อย่าข่มกั๋น ภายในห้าข้อเนี่ย ครับผม บางคนเปิ้นฟังธรรม อย่าไปมา ฟังธรรมอย่างเดียวบ่ได้ก้า ก็มี ก็เปิ้นก็มีหลักมันหรอก ครับ ว่าคนฟังธรรมได้บรรลุธรรม แต่นักที่สุดเลยในสมัยพุทธกาลนะ ครับ ปัจจุบันนี้บ่แน่นะ บ่แน่ ก็ต้องกู้กั๋นนะโยมนะ ฟัง แต่ถ้าเปิ้นว่ากำปั้นทุบดินนะ แน่นอนที่สุดก็คือเอาปฏิบัตินะ ลงมือเลย เออ ลงมือปฏิบัติ หันผลโดย เอาละครับ ลาเลยครับ เหลือแหม 2 นาที นิมนต์ครับ นิมนต์ครับ ก็สัปดาห์นี้เป๋นสัปดาห์วันมาฆบูชาเนาะ มีอยู่สองเหตุก๋ารณ์เนาะ เหตุก๋ารณ์ตี้นึ่งคือ พระองค์แสดงธรรมโอวาทปาฏิโมกข์ตี้สวนเวฬุวันไม้ไผ่ของพระเจ้าพิมพิสาร พระองค์แสดงเรื่องละเว้นความชั่วประพฤติดีและทำจิตใจ๋ให้ผ่องใส นี่ต๋อนนึ่ง และต๋อนตี้สอง พระองค์ปลงอายุสังขารบอกกับพระอานนท์ตี้ปาวรเจดีย์ เมืองไพศาลี ของกษัตริย์ลิจฉวี ว่าอีก 3 เดือนในวันเพ็ญเดือน 6 วันวิสาขะ พระองค์จะปรินิพพาน พวกเฮาตังหลายก็ได้ฟังได้ยินกั๋นมานักแล้วเนาะ ก็เอาไปแหม่กั๋นเองเนาะ แหม่กั๋นเองว่า เฮาได้ฟังแล้วอย่าไปเป๋นข้อประพฤติปฏิบัติ จะทำหื้อเกิดบุญเกิดกุศล เอามาเป๋นตี้เปิ้งได้อย่างใด ขออนุโมทนาบุญกับคณะศรัทธาตังหลายทุกๆ คน สัพพะพุทธานุภาเวนะ โดยอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ โดยอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ โดยอานุภาพของพระสงฆ์เจ้า สัทธาโสตถีภวันตุเต ก็ขอความสุขสวัสดีตังหลายจงมีแก่ท่านทุกคนทุกคนเทอญ